NMT channel ကိုနားဆင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Smart ရဲ့ channel တွေကနေပရိသတ်ကြီးတို့အတွက်စိတ်ဝင်စားဖို့ရကောင်းတဲ့ပရလောကဇာတ်လမ်းကောင်းလေးများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှပရိသတ်ကြီးတို့နားဆင်နိုင်ဖို့စာရေးသူမတ်အိုစာရေးသားထားတဲ့တရေကြီးအတာဆိုတဲ့ဇာတ်လမ်းလေးကိုပရိသတ်ကြီးတို့ကနားဆင်ရမှာပဲဖြစ်ပါတယ်ရှင်။အညာဒေသရှိစီမီးရွာလေးရဲ့နှွေကာလာဟာသူရင်းနေမင်းနဲ့အပြိုင်တောက်ပစွာတက်ဝင်လှုပ်ရှားနေတယ်။ရွာဝင်လမ်းအတိုင်းတရွေ့ရွေ့မောင်းနေသွားတဲ့လဲရင်ကျော်တစီအဲ့ရဲ့လဲပေါ်မှာတော့ပိုးပြော့လုံးကြီးဇိုင်းကြီးပါလီနဲ့မျိုးစံစွာဝစ်စင်ချေတာထားတဲ့အသက်20ကျော်အရွယ်အမျိုးသမီးတယောက်လဲနောက်မှာတော့နွမ်းဖက်ဖက်အဝတ်စားနဲ့လူငယ်တယောက်အမျိုးသမီးကနတ်သားရက်တောင်လေးကိုတပြန်းပြန်းခန့်ရင်းပူလိုက်အိုက်လိုက်တာနော်လဲရလေမြေမြမောင်းဆက်မှာအိမ်ရောက်ချင်လာပြီဟဲ့စံဖေးသွားနေအိမ်ကိုပြေးပြောထားစမ်းငါပြန်လာတော့အိမ်ရပြင်ထားလို့ငါနားကျင်လာပြီဒီလိုလှမ်းပြောလိုက်တယ်။လဲနောက်ထိုင်နေတဲ့ကောင်လေးကသူမရဲ့အပြောကြောင့်လဲဝါနေခုံဆင်းသွားပြီးတော့ပြေးထွက်သွားတော့တယ်။အပြေးတစ်ပိုင်းလာနေတဲ့စံဖေကိုတွေ့မြင်တဲ့ရွာသူတယောက်က"အလိုငါစံဖေပါလား။နင်တို့မျိုးကပြန်လာကြပြီပေါ့။ဒါနဲ့နေပါလို့ပြေးနေရလဲဟဲ့။တကြီးအင်ကထွက်မပြေးပါဘူးဟဲ့။မဟုတ်ဘူးမတ်တုပ်ရဲ့တကြီးသမီးခရီးပန်းလာတယ်လေဗျာ။အဲအကြောင်းအင်ဂျင်သွားပြီးတော့ပြင်ဆင်ခိုင်းမလို့ဗျ။ဟင်တကြီးသမီးအောင်ပြန်လာပြီပေါ့။မျိုးဝါဘာရင်းအစမ်းထွေပါလာတဲ့ငါစံဖေကမတ်တုပ်ရဲ့ဆက်စုတဲ့စကားကြောင့်စံဖေကပါလာတော့အများကြီးပဲအစမ်းထွေကတော့ရွှေတစုပ်ပါတယ်ပြောတာပဲဗျသွားပြီပြုစံဖေကအလင်းစလိုပြောပြီးတော့ဆက်ပြေးသွားလိုက်တယ်မတ်တုပ်ဟာမျက်တောင်ကပ်ပြီးတော့စဉ်းစားဟန်ပြူရင်ရွှေတစုပ်ရွှေတစုပ်ဟာဒါသတင်းထူးပဲရောင်မရီစီကိုအမြန်သွားပြောချင်မှဒီလိုတွေးပြီးတော့အပေါင်းအသင်းတွေစီကိုဥတီလိုက်တော့တယ်ရွာလေရက်ကန်းစင်မှာရှိရဲ့ရွာသူတွေဟာမတ်တုပ်ရဲ့တရင်ကြောင့်တကြီးသမီးရွှေဝဲလာတယ်ဆိုတော့ပုံစံနေမြင်ရကြည့်တဲ့ဟိုတခါသူမျိုးဝပါလာတဲ့တောင်းပရက်ကြီးဆိုတာလေတိတ်လှချက်လှချက်ကတော့ကန်းကုန်တော့ကျုပ်တို့ငမွေးတွေဖို့တော့တကြီးသမီးမျိုးဝဝဲချမ်းလာတဲ့ဟာတွေကိုကြည့်ပြီးတရီယူတဲ့ဘဝနဲ့ချိန်နဲ့နေရတာမဟုတ်လားလာကြအေးတောင်းပရက်အေးစိန်တို့စီကိုတရင်ပို့ရင်တကြီးအိမ်ကိုသွားကြည့်ကြရအောင်အေးအိမ်နောက်မှာတော့ရွာသူတစ်တိုက်နဲ့ရွာသားတချို့ဟာတကြီးအိမ်ဘက်ကိုခြိတက်သွားကြတော့တယ်။တကြီးဥပွင့်တယောက်ကတော့နှစ်ထပ်ပြင်တော်အိမ်ကြီးရဲ့အပေါ်ထက်ကလှမ်းကြည့်ရင်မျက်လုံးပြူးသွားတယ်။ဒါကြောင့်ဆေးပြင်းလေးကြီးကိုပါဇက်ကဖဲလိုက်ကဟာလူတွေများလာကြည်လားကွာငါဝိုင်းနဲ့ဘာလာလောက်ကြတာရောဒီလိုလှမ်းမိတ်လိုက်တော့တယ်။ဒီအချိန်မှာပဲစံဖေဟာဝိုင်းနဲ့ရောက်လာတယ်လို့ရွာသားတယောက်ကတကြီးပွင့်ရဲ့တမီမျိုးဝပြန်လာပြီဗျထုံးစံအတိုင်းပေါ်တကြီးရာကျုပ်တို့ကမျိုးဝပါလာတဲ့အထူးထွေတွေလာကြည့်ကြတာပါဒီလိုမော့ကြည့်ရင်လည်းပြောလိုက်လေတော့တယ်တကြီးဥပွင့်ရတော့စေးပြင်းလေးကြီးကိုပြန်ခဲရင်ရမင်းတို့လည်းတဲခတ်ကြတာကိုငါတမီမျိုးဝပြန်လာတိုင်းဆက်စုကြတာလည်းအမောပဲဟေးဒုက္ခဒုက္ခဒီလိုရေရွတ်ပြီးတော့အိမ်ထဲကိုပြန်ဝင်သွားတော့တယ်ဒီအချိန်မှာပဲလဲရင်ဟာခြံဝိုင်းထဲကိုမောင်းဝင်လာတော့တယ်ရွာသူတွေကလဲအနီဝိုင်းအောင်သွားကဟဲ့ပွင့်မော်တို့မျိုးဝပြန်လာတာများအသားတွေပိုးဖြူလာတယ်တော့မျက်နာလေးကိုလည်းနုဖက်လို့ဟေးဒီလိုမြောက်ပင့်စကားတွေဆိုကြကုန်ပါတယ်ပွင့်မော်ကလဲပေါ်ကနေဆင်းလိုက်ရင်အပူရီတော့တော်တို့လာတာကြုတ်သိပါတယ်ပစ္စည်းတွေလာကြည့်ကြတာမဟုတ်လားဒီလိုပြောကကုတ်ပစ်မှာခြေပစ်လက်ပစ်ထိုင်ချလိုက်တယ်ဒါလည်းဟုတ်ပါတယ်အေးကျုပ်တို့ကညီလိုမျိုးမှမသွားနိုင်တာအေးညီဝဲချမ်းလာတာလေးတွေပဲတည်ရူရတာဟာတနေ့ဘာရီပါလဲရင်ရွာသူတွေရဲ့အမေကြောင့်စံဖီယာအထုပ်ပိုးတွေကိုလှဲပေါ်ကနေချပေးလိုက်တယ်။ရွာသူတစ်တိုက်ကအထုပ်ပိုးတွေပြည်နေတဲ့ပွင့်မော်ရဲ့လက်ကိုစိတ်လုံရှားစွာနဲ့ငေးဆိုင်ကြည့်နေကြတယ်။ရွာဝင်မှာစံဖီနဲ့ဆုံခဲ့တဲ့မတ်တုပ်ကနေရွှေတစုပ်ပါလာရဲဆိုအဲ့ဒါလေးပဲအရင်ပြစမ်းပါအေး။ဒီလိုတောင်းဆိုလိုက်တော့တကြီးသမီးပွင့်မော်ကလက်ဆွဲအိတ်ထဲကနေအထည်စားတစ်ထပ်ကိုဆွဲထုတ်လိုက်တယ်။အစင်တူပင်မဲ့အရောင်ကွဲတဲ့အစာတွေနေဟာလေရွှေအရင်ပြပါဆိုအထယ်ရီပြနေရဲ့ဟောတော့မတ်တုပ်ပဲရွှေတစုပ်ပြဆိုရွှေတစုပ်ဆိုတာအခုမှမြို့မှာနာမည်ကြီးနေတဲ့အထယ်စားရှင်ပွင့်မော်ရဲ့စကားကြောင့်ရွာသူတွေကမျက်လုံးအပြူသာနဲ့ဟင်ရွှေတစုပ်ပါလာတယ်ဆိုတာနေရွှေဝယ်လာတာမဟုတ်ဘူးလားအထယ်စားကြီးအေးရွှေကတော့လက်ကောက်နေရန်လှုပ်လာတယ်လေမြို့ကပတိမ်မှာပဲအထားတော့ရှင်ရွှေတစုပ်ဆိုတာဒီရဲ့အထယ်စားတွေပဲဒီမှာကြည့်ကြပွင့်မော်ကပြောပြောဆိုဆိုနဲ့အထဲတစကိုယူပြီးတော့လက်ထဲမှာလုံးစီပြစ်လိုက်တယ်။ရွာသူတွေကသူမလှုပ်ပြတာကိုမျက်တောင်မခတ်စတန်းငေးဆိုင်ကြည့်နေကြတယ်။ဟောတွေ့လားအခုလိုလုံးစီလိုက်တော့လက်တစုပ်စားလေးပဲရှိတော့တယ်လေ။အထဲမှာလည်းရွှေမုံနေပါတယ်တော့အဲအကြောင်းသူ့ကိုရွှေတစုပ်လို့ခေါ်တာရှင်။အေးဟုတ်ပါရဲ့နော်တကယ်ကိုလက်တစုပ်စားပဲရှိတာ哦ဒီစမျိုးမကြုံဘူးပါဦးတော့
เมื่อเล่าไปจีนี่อาจจะรู้ไปอ๋อช่วยเดาช่วยเดาช่วยเธอได้ไม่好ไปเทซ่าอีไปลงสีเปลี่ยนไปมั้ยแล้วจะสู้สาวไปสิอ่ะอันจะต่อดาเล่ทุ่งนั้นเนี่ยสาวไปอีอยากไปอ่ะก้าวมาเร็วช่วยเดาสู้จังพักเดี๋ยวช่วยอาจีดีเองอ่ะไปจงมีว่าปลาเล่ไม่ไปดีสาวไปเสียเราเจ้าอู้พี่พี่เล่ตัวเก่าไม่ต่ออ่ะไปอ๋อไปเก็บปลาละไปมั้วซาต้าไปอะไรกูสบายปอดดีเนี่ยไม่ไรที่รอเลย แต่จีบุญอาเป็นเล็กเล็กไทยมาไทยไปอ่ะทุกคนนี่เนี่ยนี่อาการนี่มาไล่ตัวเบาลงมาเลยอ่ะป้าดูดิเปลี่ยนกันนี่เลยสามพี่อยู่รังสีพอใครนี่อะไรกูลงมาลีไปตัวจีอ่ะที่เราเปลี่ยนไล่เจ้าตัวมาเดียวเทียร์เสียรอยจังไปกูทักเขาใช่ไปมองหาเสียรอยจังตัวอย่างเล่นพี่เจ้าทั้งเป็นสุนันใจจะอยู่ในเช้าเขยนั่นเช่นสายเป็นสีมาลูดันจังเลยใช่ไหมก้าวไงใส่ช่างนี่อาการนี่ตัวมาเล็กจีพี่เจ้า ตัวมาไม่มองจังตัวเองเส้นยืดยืดเห็นเปลี่ยนตัวเองยันเช่นสายมาเช่าลายลูดตรงยาวเอเชียมูฮันเน่แต่งก่อนเนี่ยเช่าลายนี่จ้าตัวลูกภาษาเกาหลีเปลี่ยนจากเปลี่ยนลายนี่จ้าเองตัวมาพูดยิ่งจำตัวเราไปเนี่ยเปลี่ยนเลยผู้สื่อสารไปเลยจ้าไปเมื่อตัวมาเย่ตุยดีกันเอาจ้าตัวไปอามูตมาเจ้าก็จะยังจะยังเชื่อใจเนี่ยตัวมาเสียกูเปลี่ยนลายน้ากูเล็บเปลี่ยนผู้จวบเปลี่ยนเลยตัวมาเย่เสียมาเปลี่ยนลายจ้าไปเล็บเปลี่ยนมา
ดีลูยิ่งถ่ายได้เนี่ยเปล่าลาบาร์เองที่ไม่จ้างาคู่พงศ์นี่จ้างตัวผมเนี่ยมันน่าเสียเนี่ยนี่แล้วเนี่ยตัวเสียมามูนี่ไอ้สิ่งนี้เสียมาจ้าสุเรลุงเงียอาจจะเป็นเรื่องข้าจ้ามาสวยเท่าไหร่ฮอร์รี่อาจจะตาลูมูนี่เรื่องลุ้นนาละอาจจะจ้างว่างามมูบุ๋มเนี่ยลาบาร์ยาเอาหมูยี่สิลาบาร์ฮะฮะงานนี้เสียอาพี่จ้างเธอจ้าลาบิลีฮะหนุ่ยเล่กงมีมูเล่นาวลูแต่สาวมีแต่สาวนาวเปล่าเก็บบีบาร์อ๋อ เอาพี่เปลี่ยนไปบ้างหรอเป็นไหมอ่ะเนาะเป็นไหมยังไงนะดอดาเจ้านี่มีตัวใช่เนี่ยเป็นนักข่าวเปล่าแกพี่เลยเนี่ยรู้จะเชิญเราหมู่ยูนี่เลยดูแล้วเจ้ามาเต้นเล่นเรื่องนี้รู้งามมาเป็นเสียพามาไม่เชียวเนี่ยเพื่อนพี่เสมาฮะงามบ้านเนี่ยได้เท่าไหร่มาเนาะเพื่อนอาจารย์ตัวมาเชียร์เนี่ยแล้วก็สีทายเนี่ยเอเชียก็มาใช้เลยเด้อฮะเนี่ยเพื่อนเนี่ยได้ไม่รู้ละงาจารุอาจจะจีเทิดงก็ยุ่งไม่ใช่กูเนาะเนี่ยเนี่ยพาเพื
ha. Nga sure kao ale, le shen ta, yo ye shi ye, ngwe shi ye, pinya tate. Shui shui zin tato, po ma miya pe u la. Hmm, pui mo, ni atta lo ma na zi mini zama ne ha. Nga o cite lo piya piyong lai zama. E, hote, ni ne nga sin dan tu re, ma tu ra sa re ta ve. Ni iti o nga ma zai pu. Ni lo ajya tau zatai ni re, pasan piyong ni ye kao le, nga ati ma zi u. Beto ma ni o nga ma zai pu, yo ne, ti re ti ma ta san. ปุ้ยหมอเยมาทันเนสกาจาวอตาเยญณะเตมาตวายตุมาอูซุไซจีเยนะคันโหพี่ไกไลเตดีเฉิงอตาเยตะเปเนี่ยวกาเลตรุเยนาวยောက်ลากางาโหยุนเนหุล่ะยุนยุนเตียงยุนฮะริมาจีซันอตาเปียวๆซุซุเนอะยะปะลิ้นโหตุเยกาวตุเปลี่ยนไชเปลไลเตอะมะมะเทนพี่เยจาวตุมาจาวอั้นตวายเมียนล่ะงาคาวอ่ะตุยดิจีทาจาติสาเวงาเนโหช่าอูชุเม ตะจีตะมีป่วยหมอหาเลชินตาอตาตั้วไปผิดเสียมั้ยงากาวอ่ะตุยนี่เนี่ยต่ายเจบี้ติสาสูเรนี่หางาตั้วไปป่วยหมอนี่แลตีแท้ที่มัดทาซันอมลีจ๋อตาลีอตางาตาลีบลูผิดลาล่ะเลตุยตุยนี่เนี่ยบาล่ะเปียวมุผัดซิเล่กูพายเนี่ยกูผิดแท้มาถ่ายนี่เดดอเซ็งคะตาผิดตูชื่อหากูปี้ลวาตาเรกาวอ่ะอยู่ซี้จะนี่เยตุยจ๋าอตาเยญณะตะคูลงชินชินนี่เนี่ย ดอเซ็งคักก็อต่าโหต้วยเนี่ยกุ๊บผิดสีโหขอตาเรจี้ดอเยต้าบยาตะเก้โหลูซ้วงกองลุเตแม้มาเตี่ยวต่วยเนี่ยญาโกกองโกย้ายคว้ยอะเรโลอั่นยอปิวเอ็งอ่ะลุบ่อไก่ผัดเลยผิดเตอต่าเยตะเงินจินตะเป้เลยผิดเตฉะจี้เยสกาจอกดอเซ็งคักญะลงปิวตวาชาเรเฮ้ฮู้ล่ะต้าลีบาลูกูกูกูต้วยแท้ตันอยู่ผิดอ๋องลุยอะล่ะเลกวยเฮ้ฉะจี้เนี่ยฉะซูนินโนซี้เสียตั้วขอจาซัน ดอเซ็งคักก็เปียวๆซุซุเนี่ยก้าวมาป้องท่าได้ตะบันเนี่ยอตาเยญณะก็ตุยดีโหตบไปไล่เตอตามีเกลักก็นี่ช่องไล่ยินไม่ต้องเนี่ยเมบ่ามาไม่ผิดปูดีตันยาดีตันท่าเมจ้าจ้วยเยติสสาอำ่อตาบะท่าไล่ดีโหลเปียวไล่เตคะดอเซ็งคักก็ยินบักกูผีหินดีตันท่าโหลไม่ผิดป่าวตาเยสึกกูช่องไล่ซะมาอตาเยเมเบ้ก้าวมาจ่องดีโหลผิดเนียาล่ะเลเมยูนี่ล่ะฮะดอตาถั่วตันเนี่ยออนไลน์ป่าเรหอดเดจ้วยูนี่บีจ้วยป่วยหมอตึกฉิดตาบะ
ตัวเราเจ้ากูพูดเรื่องกับพี่ชีเอ๋ลูกเราไม่ทิ้งเจ้าเว้นได้เปล่าเจ้าก็คลีบัวเรียตัวสวยแรงเกล้าอาจารย์งูตาอีเนี่ยเชื่ออย่างตัวเนี่ยไม่ยืนรีจอบอย่างตัวเลยโดยเส้นข้ากันตัดยิ่งช้ามีอีบ้าตาลีเอ๋ตัวมังอาตาลีลูจินเอ๋สวยอเมริชีอารีอากงลงปอบีอ๋อจางยันไปบ้าไม่กูเฮอากูรอเดียวสีจอนไล่ป่ารอนอตาลีไม่ยากเลยเปล่าเจ้ากูไปมองจางยันไปยามาลูจิกดีน้องอเม อีบ้าตาลีเอ๋ลูจิกที่บ้านกูเอ๋ไม่ตะคุตาตะคุบัวมาไม่จวดตาลีอ่ะเชื่อใจส่งเมย์อาตาลูจินะไม่ยังจูซาบีเมย์ตาเอ๋ตัวเส้นข้ากาตาพี่ตัวเอ๋ลูส่วนตัวเดียวจะเป็นเนตเต็มไปเลยเจ้เสียใจยาวลาโรจ่ายใจอากูยามานียามาเฮเนกูตาบูจูซาเอ๋เสียใจยาเสียไปเวเนตัวเดียวเต็มยี่ตะคุกูส่งเนื้อเทท้าเนปีอ๋อท้าวิตาลีกูจ่ายมาองเปย์เนอวิสานเอซีเปย์ ชอบสุดท้ายสีม่วงนี่สักคนเนี่ยจะเท่าสีเท่าปุ๋ยฮอร์รี่มาเต้ายาเมสีม่วงนี่แต่นี่ก็ต้องใจเต้าปะแต่ยาวชีไม่ที่ว่าสีเนี่ยที่รูปเปลี่ยวเหรอชีจ้ากันชุดตัวเปลี่ยวเปลี่ยนตัวลีรอเลยชีโม่ชอบปีแต่นักข่าวตัวนี้ลงสีเดียร์เองเชื่อสิ่งไม่ต้องยืนแต่จะเอ็งเนี่ยเวลาเองเนี่ยเล่นเปลี่ยวลายใช่เอ็มเม่ไปมองรูมีแต่นักข่าวลีตัวบีเอซีซีอยู่ลิงนี่บ้าละลีนั่นจะโตหัวเดียวกับพี่อืมอ่ะไม่เปลี่ยวลายใช
อ๋อจีดอเป็นไงเจ้ากูเห็นเลยอะไรเจ้ากาอีเซมันนี่รู้เป็นลุงนี่ยามาเลยประตูเรียบพิจารณาเราไม่ตัวเองประตูเสียมาเลยเอ๊ะอาจารย์บอกยี่เจ้าตัวกลางกว่าตัวเลยสูเสียใจเนี่ยด้วยรูปย่อราพี่จะมาเอาไปปมพิจารณ์เลยปุ้ยหมอว่าตอนนั้นเขาที่ส่งกลางส่งลุงนี่ยังจู่เนี่ยไม่ใช่มาอุดอจีกลางเจ้ากูน่าเสียดายจ้าไปเลยไม่ตัวดูเลยตีตาเนี่ย มันนี่อาเจ้าเสียเราเจ้าตัวละแล้วมาเลยตัวหาตัวมูยูเปียจะพยายามเอาเจ้าทัดจ้าบ้าพี่เอาตัวหาตัวเขาไปเลี้ยงในใจเปียจ้าเจ้าเนี่ยบ้ามันไม่ใช่หูไม่เจ้าเอ๋ลูกสาวเขาเลิกเช่าเขาไม่รับไปงั้นจ้าอามูเจ้ามาเป็ดเช่นมาเนี่ยจ้องั้นจ้าอันนี้เลือดใจจ้าเอ๋ตัวขมยาต้นน้าบ้าเอ๋ตัวมาเลยจะใจจ้าเนี่ยจะเต่าจ้าลีไปสีร้าบ้าเอ๋โชคดีอะไรไปสกุลเมียตาลูกช่อตาเอ๋วิจิอะไรจะเหยียดจับไป นี่จะเล่าดอกพี่เพี้ยข้ากามเล่าเต็มเอาแต่น้าเสียเอ๋เจ้าก้าวมาแต่น้าไหนเบาแต่น้าเองเจ้าหาดอกใจไหนปะล่ะเชื่อสุราเล่าอยู่ลุ่มยาวอับอยู่เย่เจ้าเสกามาตู้มาชิบเอ๋ยพยังเล่าลุ่มยาวปุ้ยหมอเย่เปียวเจ้าไม่เจ้าก้าเนี่ยเราอับอยู่ตาเห็นเอ๋เจ้าไปสกุลเมียตาเนี่ยตุลุเจ้าก้าใจปวดจริงเนาะเจ้ากูไม่ใจรู้บ่ตู้ด้วยส่วนมีเจ้าตัวก้าปองเปียปวดอัดติดที่เราพยังไล่ใจข้ามาปุ้ยหมอเอ็งจีเลี้ยงเนี่
ตัวเองเป็นเจ้าของเสียงใจลงจีตะกุ้งปีมาบ้าแม่เจ้ากาเลยแค่เจ้าปงทารีอวยปงจีไล่เจี๋ยนลูกสกาเปียร์มันเลยมาบ้าเลยอวยกาชอยาออกมาบ่ลงจีตะกุ้งยันหน้าเจ้าชอบบ้าไหมชอบบ้าไหมฮึดีใจมาเว้ยลงมาเลยไปเอาหนีไปเลยกูให้มาเอเดอร์ยาวหนีเลยลาบ้าของกูขนาดละเอเยตันอุจจาร์ไล่ชาร์ปุ้ยหมอฮะกางพี่เนี่ยมีพีบีสมิโอพาลีอาชาทารีเจี๋ย กางเสียทารีจะเต็มบ้านจอดเลยสบายเนี่ยพี่เอาเสียงพี่เอาจานเลยลาบีบ้าเย่เจ้าลาบีจ้ะเอ็งแค่ยังเป็นอุทัยใจจ้ะพี่เอาเสียงเสียพี่เอาชอบบ่ทายนี่เลยเอเดนี่เอาลาลีลงมาเลยมิวอาอับบ้าไม่สวยดีบ้ากูแต่จีปุ่นยาตมีพี่ดูน่าหัวข้อกับเอเดนี่ไม่สบายเฮ้ยอับบ้าเอ็งตั้งใจทำไปสิอู่อู่มีเนี่ยจ้ารออู่มีเอ็ดตาลีชิมยัยเนี่ยยังชีพเอาเสียงสบายรู้กู เอเดต้าพากาตัวมาอพยพในนู้นเสียใจตัวยาเราวันตาบาร์เองจะมาป่วยมาบ้าตัวมาเองนู้นเสียใจจังยาชีพเอาซาชิมยาเปียงใส่จีนป่วยมาลูไม่มาช่วยจ่าทาระแองเกป่วยจวบคงจะเสียไปบ้าตัวยาเราวันตาบาร์เองจ้าจีลูเอาไว้สิ่งชื่นใจเปียงหลังเกลอเลยตัวยาสกาจังแต่จีอุปยาเปียงเปียงจีพิจารณาไปอ๋อแต่เงี้ยจีนูตาบาร์จะต้องยากใครเอซีนี่จ้ากว่าเช่นอาจารย์มูลาอู้อมีอาแต่จีอุปยโอจีน เชียงอาเดียเราไปยาเลยกว่าอันนี้ไปกูจะลายไม่จะได้ยาลูเวลาพี่จ้าจะยังนี่เป็นเปียไม่ต้องเงี้ยจ้าพักเงี้ยสกาจังเชียงอาเปลี่ยนโมงี้จีนี่ยาเลยอ่าเดี๋ยวเลยพี่เปียตลอดนี่จ้าปุ่มก้าวละจีเล่มามันนี่ยาละจ้าบีพี่ฮ่าฮ่าฮ่างาตาโรจะยาวเช่นไม่รู้จะมาคว้าในพี่นี่วิเทียนบ้ากว่าตายเอ็ดบ่ตายเอ็ดบ่บ้ากว่า อู้มีเอ็ดเปียวจังเปลี่ยนโมเดียวเช็ดตุ้ยพี่ตาตลอดแต่จีอุปยาเลยชิมอะไรเก๋แล้วมาเลย
เอเดรีจวดโตเซเลียกองกองลีสวนปลาไหลเซฮิสันพี่อยู่เฮียซาเอาไว้ลุไลโตปุ้ยหมอเดียวเอ็งชี้แข้งกันนี่อัตตาเปลี่ยนเวลาเกเรเนียมีเย็นเนี่ยเสียงเป็กกูเล่นเนี่ยอัตตาพี่ทามีเอเนียนทายเย็นวิจงนี่ตลุหมอลาตลุแข้งซานี่ยัยจีข้ามาไม่ตัวกาเชื่อใจเช่าลาเรจวดตุมาเล่นตัวกาอเมริกาเล่นไอ้จ้าไม่ตัวเย่อัตตาไม่ปีเป็นเนี่ยเสียงอุดตรงตัวลาเบ่ตัว อ๋อลูกชินิจงนี่อ่ะงาจังโลหูไม่รู้มันเทมาอู้เนาะจุยเลยเนาะจุยคุณอ่ะงาลีกันนี่ช่างจริงนี่ละอีกันนะมีตาคุณอยู่ท้ายจังพี่ยามเองเนาะเฮ้ยไม่ต้องเย่จีเจมูจังตัวมาเสียตัวพี่ตัวมีก็ยังกันเล่ตัวมีโอ้เฮ้เอ็มมาเปลี่ยนเบาเป็นสีอะไรเปลี่ยนมารู้เสียเปล่ามีมีบูจังเปลี่ยนเบากับคงเส้นไม่รู้เทมป้าจ๊ะอ่ะปังมานี่บีจ๊ะ แล้วตอนนี้มันเนี่ยตัวจีอุปยโนมันน่ะสารสาต้าปีใจมาหรอเชื่อใจเนี่ยเปลี่ยนมาช่วยเล่นชาวทวีเกจัยอู้อมีอ่ะยินดีจะเอามาตั้งเลยก้างาไม่เอาอาณาณาเนี่ยไปเปลี่ยนหรอมาไปตั้งเองจริงอ่ะไม่เล่นมาแค่ไหนเลยงาเปลี่ยนไม่สักก้าวมาเปลี่ยนแกบูหรือเว็บมาปีโน่ตั้งเองจริงที่รู้สักก้าสาธิตเลยเจ้าตัวจีอุปยมีมังจงตัวเลยเอ๊ะไม่สักก้าสาธิตละก้าดูเรียอิงเลยจังมากเลยอ่ะเลยไปเปล่าเกจัยเลยดูเรียกว่าเปลี่ยนไม่
ไม่เห็นแต่มีป่วยหมอเลี้ยวมีเจ็บชิคกี้ส่งมาลูเรียกว่าอะไรงาอูไม่สิมาน้าพ่อใครนี่เรียกว่าฮ่าฮ่าพ่อแม่เลี้ยลูกว่างาหนีเนี่ยรอไม่เห็นดาวเนี่ยสิ่งไม่ใช่อูกว่างาแต่มีเจ็บเลือดสับไปเลยจ้ะดูแลตั้งเงี้ยเจ็บป่วยนี่มีอยู่ตัวสัตว์ตัวหนาพ่อกว่าจ้ามิงลาตัวเด็กเมย์กว่าพ่อแกเนี่ยที่ลูกพี่สูนี่จริง ชิมยัยเนี่ยป่วยหมอหาแทนเป็นจำปะกูหลังช่างนี่ใจชิมยัยอ่ะหลังช่างยังเนี่ยป่วยหมอจริงอ่ะป่วยหมอมีเงินจริงชิดเดียวสุดเลยสักเอาป่วยหมอชงตัวไหนเชื่อใจมันมีอะไรสักไม่เคยไล่ใจจ้ะตัวมันยังเนี่ยอีกเนี่ยพี่ตัวเองเช่นชิลันนี่จำเป็นน้องก้าเชื่อใจมีชิมยัยอ่ะตัวมันชิมยัยโน้ตสั่งจริงเลยแต่เชื่อตัวตัวไหนป่วยหมออะคุยจ้ะอะคุยชิดสักเอาเปล่ามีลูกกูจะมีมันยังไงเนี่ย กูว่ามันจะเกี่ยมาในเงี้ยชาติเดียวปีนี้เราเดินตัวยาเราไม่ดูพี่นี่รู้ปะอามาได้เปลี่ยนใจเดียร์อันนี้เป็นตัวจ้าไม่เปลี่ยนว่ากูเสียมาปากเกี่ยวไปไล่เชื่อเมื่อเดือนที่จะเข้าลุงสมุ่ยน่าจะไล่เขี้ยชาลาปะจะเป็นเมื่อวันนี้อาชาวยาวเชื่อป่วยหมอมีไล่ชาลอกูยังเสียดุยเต้กูเล่าชามีกูเชื่อตัวเปลี่ยนแล้วแข็งปีบานอกูป่วยหมอแล้วแท้เชนเลยแล้วถ้าคุณปีบานอชิ้นไหนจะกลายเป็นป่วยหมอเยี่ยนเนี่ยเปลี่ยนเสียมาจากเล่าชาก
ตัวเองเสียหลุดช้าแค่ไม่ยอมเข้าละก้าวไปอ่ะยังแต่หนีช้าเลยตัวมาเย็นละกูเชื่อใจอ่ะแล้วหนุ่ยหนุ่ยจีนเนี่ยสกายไล่เจ้กูแล้วทักคนไปว่าเนาะไปมั้งกูเองเนี่ยเนี่ยเดียวเชื่อไม่ตัวลูกบ้ากูเนาะแต่ช่วยยังไม่เจอหลุดช้าเนี่ยเสียตัวตัวมาทิ้งเท่าไหร่โอ้กูเชื่อใจอ่ะเลยไปมั้งไม่เพียวจะโตอ่ะบ้าอ่ะเพียวเนาะตัวมาเอ๋ลูกเพียวเพียวช้ากันเนี่ยเล่ทัวร์ไปตัวแค่ไม่ ตัวมาเอ๋ลูกเพียวเพียวช้ากันเนี่ยเล่ทัวร์ไปตัวแค่ไม่ตัวมาเราเย่พี่เปียกูทั้งเป็นกูจะสู้อันนี้ง่ายใจจริงเลยลูกเดียวเชื่อสไลด์จ้าป่วยมั้ยอ่ะงาจ้าเราสักพันลูกผู้ให้กองเชยมีเปียกตีจ้าเลยเนาะอาจารย์เดียวก็เราจีเจ้าป่วยเปียกอ๋อเหตุต่างเนี่ยไรเจ้ฮอร์รี่เนี่ยเราเนี่ยจุยอะไรกว่าทั้งเป็นเดมาร์เดียวเลยเดียวไกลลูกกว่างาสงสัยจีโอมีว่าอาชีพตาพาร์เลยแต่จีป่วยเนี่ยเงี้ยต้องเงี้ยจริงสุดละตีเ
ตัวเองก็ไม่ได้ยินเสียงเลยเจ้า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 เจ้
ซาร่าจะเอาตัวเลยฮู้ล่ะถ้าส่วนใหญ่จะเอาเงินไปใช้เหมือนไม่ติดอยู่เนาะงาไม่ตัวชาเลยเอาไหมเช่นที่อาไม่พูดสังสีอากูท่าตัวเลยแต่ยังยังเนี่ยพลังสุดเลยสิเนี่ยจู่เอเจ้ากูใช้ไม่ยอมเป็นเนี่ยหมอชาเลยเจ้าอันนั้นเช่นเนี่ยเอเนี่ยเอาหนี้ชาเลยจู่เอเจ้าไม่ต้องยาระเนี่ยสิบาบีเลยจะเอาแต่ชาวปูเส้นตัวเลยแต่กูลงเลยหนุ่ยกันเนี่ยแค่สามหลายชาเลยงาเช่นจะเอาเรื่องมาเข้าไม่ตัวจะเอาเรื่องไหนเราเงีย
แต่แกสงอารุริยังเงี้ยกระยาตูจีพิงแกเรตุรีบ้าฮะเนี่ยเอาปลาลูกมีดำสีอะไรงามจีน่ะพูป่วยมอป่วยมออาจารย์นกกาพยศเนี่ยพยศเนี่ยเอเชียกูพี่ตังนี่ไรเจอมียูบีทัวร์อะไรชัดจี้อะมีลงพิวตัวกะฮะอาจารย์ไม่ขนาดนี้เนี่ยเอเชียตลงกวางต่อยาตละไม่กังเกรทารามไม่เนาะแต่ที่ลีเนี่ยต่อตั้งเฮจี้ ดีโลอันนี้จะลงในใจเนี่ยแต่ที่สกังสุดเลยย่าเราก็งามแค่ไหนเนาะมิสนาจีจะมาชัดจี้อะเมื่อกูรายมีดาตัวละกันนะมีเกียร์อะไรกว่าตัวมีดาโอเนี่ยตั้งในวิธีเนี่ยงั้นเราพูดใจจริงพี่ปีเทียนบ้าตั้งเฮจี้อะฮะอาจารย์วันนี้สุนิตาเนี่ยเปลี่ยนใจด้วยชัดจี้เสียงกังพี่ตายไม่อะสวยแรงจีดาโก้กว่าที่มาอาจารย์ เมนูอันนี้ถ้าเมนูยี่เนี่ยเป็นหมดจะตายเมนกลีอันนี้ยุ่ยยุ่งลุยจ้าวอะไรกว่าเมนูงานเมนูที่จะจ่ายพี่มีอะงานมาบีเทมากว่าเมนูมาเอาชัดจีมาร่างอะมีนี่เรื่องเป็นเราอย่างมันสุขุนัยนะงานติ่งยันรู้กว่าเมนพี่รับแม่เนี่ยลาบาร์เอไม่มาเลยอันนี้กว่าจ้าวเมย์อะไรงานเป็นหมดเลยมาเข้าผู้กว่ามาตัวเป็นสั่งจีนะงานพาร์ลอย่างเลยตั้งเฮจีเชื่อพี่สักการณ์เนี่ยจู่งูไล่เอเชียมาไล่เรื่องนี้เลยเจ้าจีมีเนี่ย ชื่อพี่สักการณ์เนี่ยจู่งูไล่เอเชียมาไล่เรื่องนี้เจ้าจีมีเนี่ยชื่อจีเขาเนี่ยไล่มีเอ๋อีบอกว่าไม่แค่สาระงาตีบาร์เอเยจีเป็นมอมันนี่เนี่ยกว่ามีเลสเอาห้อยมาเจ้าจ๋อชีเอสาระเอจ้าชื่อจีอาเจ้าเอเลเทจะเป่าเอเดนเทไปไล่เจที่ใช่มาเบชื่อจีเมื่อสิลากว่าสุดเอเดนจ้าไล่ใช่เอ๋ชื่อเหรอเฮ้บาร์เอกว่าเสียรู้จ้ามาตัวลิสเซนก็ไม่รู้ข้อใครไล่เจ พี่สิเตชาชิลูลากเก็บเอาเนี่ยตัวพี่เอ๊ะงาคู่เวตัวอะไรไหมในวันที่เดียวเช่นแต่จีอุปยเนี่ยนัทพี่น้องเอ็นจีบอกแต่จีตาพานเนี่ยเอเดตาพามีน้าส่งยิ่งชินใจป่วยมัวลูจีตัวมาเช่ใช้ยองเฮเนกังเอาเองพี่เอาใจเป็นไม่ละเต้นเนี่ยชินดีไหมแกตั้งเอ็นจีอาลูมีน้าส่งยิ่งช่วยเลี้ยงเวลาเข้มเอเยี่ยบอบีบีสุรงาเราตาลีตัวเต้กูเสียตัวยาบีกว่า งาอาเยช่วยมาไม่เอ็ดมีเลยลูกไปกังเจ้าพี่ลีเนช่วยมาตัวจีน่ากว่าเอ้งาตาเลยมาจ้างเก็บปีนยาโรตินตัวมาสุรอดูจ้ามาเปลี่ยนเก็บมิงลาเกี่ยสั่งซีเซน่ามาเก้าเบลูลากว่าอ้วงมีเอสกาจังแต่จีปุยอาซีเปลี่ยนเลยเขียงอ่ะเก้าบาปีตั้งเอจีอ่ะงาเอ็ดลงมาเลียเลยลูจีเลยเก้าตัวซีเซนโบเปียวปีตาสุรอดมิงลาป่วยมีเลยเก้าเลยเบบอฮีดีลูเปียงเปียวสานเลยเปียวไล่ลีรอเลย กูเช่นยังอ่ะป่วยมอเอ็มยันนาลิโอยันนู้สว่างยิ่งใส่จริงอ่ะป่วยมอเอ็มมิงลาป่วยมาพารีพิเศษเจเนสันอาชีเลยเปียวบ่าวป่วยมอเอ็มที่เราไม่ได้เข้ามาป่วยมอว่ากูเช่นยังเอ็มยันนากูส่งมาสว่างมอจีไรเจอะปารูกูรู้สันอ่ะป่วยมอเอ็มสันอาบาเบเช่ทุเรทุทุมิชิบ่าวอะกูเอ็ปป่วยมอเอ็มป่วยมอนานเลยแต่ใจจางเลยใช่แต่จังตัวมาเข้าเงียบอ่ะฉันเปลี่ยนไปกูเล่นสิไรเจ อามาดูเนี่ยเงี้ยจีสุนี่อาจารย์ป้ามามันมีอาบ่าวตัวมาผมยังจำไม่ได้เงี้ยจีนี่กูเชื่อไหมอ่ะพอพี่รู้เลยป่วยมอพี่รู้เรื่องจีนี่อะไรที่รู้ไม่ได้เลยจ้ะตัวมาเข้าเปลี่ยนเลยป้ามามูบ่าวอะกูเอ๋ข้อแต่จ้าตลาดรู้ป่ะฮ่าฮ่าฮ่าป่วยมอเราไม่กล้าป่วยจ้ะใส่ลูกชายในปงชาเลยอะกูพี่บาดเจ็บมามันจ้ามีบ่าวอย่างกูเชื่อไหมอ่ะตัวมาเล่นไม่ยอมจีเซ่ไรเจ้ะ มันน่าจะเห็นเสียเราเจ้าตัวเบียวในกองยาตาช่วยใครยังไม่เห็นอาจจะมีลงมาเลยมิงลาสาวอันนี้จะเจ้ามาจีจงพิเศษยังไม่เฮาเดี๋ยวน้องตั้งเงี้ยเจ้าไหมอาไปจ้าวเองอยู่ไหมเสียอาลงแต่จีบุญเอสกามาส่งมีมาเว้แต่จีบุญพี่แต่จีบุญไอ้ยัยตู้คอยเต้าจ้าไหนใช่ฮะมองไม่ละกว่าตะเคียนกว่าเองบ่แต่จีบุญเอสกามาส่งน้องกาลาตาเขามองมาก้าอภิทภัยเห็นเองบ่จะไร ฮะสิจิตเอาเปล่าเห็นได้บ้างล่ะกว่าตายยี่สิบลูกเลยมองไม่อะมองมาก็สิ่งลูกชายเห็นเลยช่วยมาลูเตลูจะจีเอจะจีโอจะเดินลาปูระเฮ้ลูเตลูเฮ้ล่ะช่วยมามาเจ้ามาเลยลูไม่ใช่บ่าวบัดดูมีอาสงเดลีกว่าบัดดูชี้ยามาเลยเปล่าเลี้ยงเส้นโตเส้นขยี้ตาหัดตาลีตูเลิกาจะมาอันเป็นสูบอยู่ตีนีร้าเปล่ามองไม่เห็นเปล่าจ้าแต่จีอุปยเนี่ยเปื่อยมารู้หากันเนี่ยพี่ตัวกงใจ มันย้อนเลยไหมอาจารย์ที่สอนเนี่ยตัดเนี่ยจะย้อนลงหัวก็ยังใช้ขาดตายแต่จีอุปยเนี่ยชอบตัวชอบตาเรียเลี้ยงเส้นโตเส้นขยี้เองเนี่ยสูบยองยาวชินนี่ใจเองเสียลีกาจะมาเมาเลียจีเลี้ยงจังที่สอนนี่เลยอาจารย์ยันน่าจะคุ้งอันเป็นจุดปิดใจนี่ตัวมีลงที่สองก็พิวเอ็นนี่แล้วยันเด็กไปดูเท่าไทยนี่เลี้ยงโตเส้นขยี้
ปะดูมาเพียวเพียวลงมาเช้าเห็นพระสีดีงูจุ้ยในชายพี่สูไล่จังอาตาลีเอไม่เป็นรูปพี่อามาเลยฮะโลกามาไม่มาช้าเดล่ะเหไม่มาเดียวจนเนี่ยเชื่อกูอารมณ์จะเต่าอยากเดล่ะอาตาเอไม่เนี่ยจะยินดูมันอาพี่อาบีตาลีเอโดนเส้นขากาเอเยสกาวตาจะพยายามเอาจังทัดลูกเปียวเปียวงูอยู่นี่เดจ้ะเส้นกูชอบว่าไม่เส้นขยะกันจะมาสุราปะดูมาจูมยองเล่มท้าบ่าวเปีย เปียบีมาเราเล็กแค่บ่เวชีบาร์เราเลยแต่จีอุปยเนี่ยเต็งสกาวเจ้าตัวเส้นขากาสักคะแนนมอจีเปียวปาลูเล็กแค่ยามาเลยฮะเจ้าตาเงี้ยลิชิดีละดาดาเสดมีจังเสดมีจังพี่อาระจีโลสู้ใส่จีเนี่ยเปียวไล่เจ้าเส้นกูเทงเส้นมาไม่เส้นขยะเจ้าตัวมีอาเอ็มมาไทยนี่ละบ้าขมยาดาวบ้ามาไม่เลวตัวมีอาเอ็มจะมีเจ้าเมทีนี่ยังลูกเสาเปียวมันนี่เส้นมาเนี่ยจ้าเจ้ากาเสาเปียวเราไม่เข้าผู้ เจ้ากูเช็ดจีอาลงเปียวเปียวเองตัวตมีมีดาวเนตันนี่ลูกเจ้าตาลีจะอาเซียนไปเอเยดุยลุงจงต้องไล่จ้าตัวมีอย่างที่มาลาจีเสมาตัวเส้นขากาตัวจีปุ่นยังเล็กกว่าสองสิบปีอ่ะเองบอกเขาได้หายมาจีจ้าที่ฉันตัดตีไปจ้าตัวเส้นแค่หนุ่มพี่อากูตัวจีปุ่นยังจีไล่จ้าแมวแมวลาเรียเอเยเปลี่ยนคนในจันทร์เป็นปอมาป้อนเจนี่ตัวเนี่ยมามีตัวแกในหิ้วชิดทารีสาจ้าเนี่ยปุ่นมองมีตัวเยสเต้ อาไม่โอชิงกุ้ยไม่จะชิดได้มาเข้าพุงตุ้มยาเอ็งละเทไม่ยอมอาป้ามาแค่ไหนอูอาอยากอยู่ไม่ป่วยมั้งไอ้สาวไอ้จังตัดจีอุปยากาวขายันเท่าไรมีชัวร์ตุยาตาเรียเลยเอ็งป้าว่ากันเลยลูกเอเยช่างยาวจีชูในใจตัดจีปุยาตัดเปลี่ยนเสียงช่างมีเปียวมองใจเอ็งปูตัวกาเลยมาตีบาลาฮะกุ้ยอาลงไม่ตียังเจ้าตะขาเลยเปียวไหมเจ้าตัดมีอยู่อยากสิลีมองเช่นไงเนี่ยมาจากเกณฑ์จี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 และเสบีมาเพื่อเจ เรามาเลยมองที่ไหนเอาเล็กแค่ไหนเนี่ยนี่ท่าสิโลน่าอุณหภูมิเลยนี่จะบาบีมาสิ่งเขยตาตัวโตเจ้าเสียงไม่ก้าวมาอูจะเป็นแม่พี่ปีมาพยองเลยลูกไม่ใช่หรอวะอาจารย์ยุติเอติสงเนี่ยเสียงตีพี่นี่อาจารย์ย้ายจริตใจเราอย่าเรียนจริงชอบพี่เขาเท่าไรไหมกาลาดาก็มองมาดูริน่าอีตัวพี่สินจ้าบ้าที่เราพี่เห็นเรามาเราโตเสียงแค่เอ็งอันนี้เป็นแฟนตัวเองสานาสิไม่ใช่เหรอวะนี่ตมีจังอาตาตีอะไรเราว่าไม่เจอเหรอ ตายอ่ะจ้าตีเราไม่ยอมพิวชิดเส้นทุกข์ให้อะไรปะวะพิสูจน์ละจีละตายไอ้นี่ย่าตะกางยันนี่รอกาลาตะกางมองมาจูเปียอ่ะหลังเต็นท่าเรวกะจีมาเนี่ยชวนเอาไปที่วิวิชาวเขยใจชวนเอาไปมาเชียดที่ยังมีอยู่ชาวจ๊อเสียบมาเชียดหลังเสมาวกะกูเต็นท่าไรใจชวนตาตัวกันสาวลายมีเจ้าจิ๋วเสียบมาเชียดใจนี่มาใส่ไรเจ๊จ๊อเสียตะคู่ลงลิ้นเจนตาย บางเมื่อกาเสียเจ็บปวดติ้งอยู่หลายปีจนชักเก็บปีอ่อนทั้งชาเลยเจ้าเนี่ยดูเรียกูซีอยู่สั่งลายเป็นสีส่งเลี้ยงกูพี่บ่าวเต็มเลยใจอาลงบางชัวตาเสียเสียบ่ไว้เพื่อจัดตัวตรงเย่ใช่ไหมรอเพื่อทุกทุกเอเชียเป็นตัวเนี่ยเป็นสีเหลืองทุกทีชัวมาเสียดีมาบ่ได้ใจอ่อบ่กว่าอาจารย์อาจารย์ขมยาตนาเสียอีกว่ากางเกงลูเอ็นดูเอามาแอบไปสุดที่ยานในลูกว่าเต้าปวดเต้าเพื่อจะยอมจอดอะไรเสียมกางหิ มองไม่เห็นสกาวจังเจ้าเนี่ยเดียวกันวะอาจารย์อ่ะแต่จีตมีอยู่ตีใจจ้าพี่ตัวเป็นเล่าจู้ซาบสิหัวเล่นเล่าไม่จิ๋วไอเนี่ยมามีตัวแค่ในชีทาร์เรซาริโอจีนเลยหัวมีตาในใจเขาลูกอาจารย์ตีแค่สายอะไรตีตาเออาจารย์ยังไม่เอเชียในรูปแบบนี้อะไรพาพี่มามีชีบ่าวกว่าที่รูปย้อนหลังเจ้าค่ะเชจียามีอีเวทจะต้องใช้อาจารย์ที่รูปพี่จังอาพี่มาเก่งกว่าอาจารย์มีตาในเปลี่ยนหัวจังมาพี่โอเค อาตากูว่าสัญญาเอเจตุยจังเลยมันเตะบีมีตัวบ้ามาแค่สัญญามามาพูกว่าอาพี่รู้ไม่ใช่เอาเงินใจเชื่อสัวอาติจูลาเรว่าคุยจุดเทวเอเจงเงี้ยเทไรเจเอเจตะคว้ากูอาลองเย่สินบีมาชีเอคงปุ่นลีบเอาเต็นไรเองอาใจมีอาตีอะไรเอเจกูพับปีตีรามาหูลาอากว่างานเอจูต้าหูกว่าด่าเมียจวบเป๋กว่าเก๋กว่าอากูจูว่าอาลองสัญญามาแต่จีบุญเอเมียจ้าบิดา ที่เราเพยายามจะต่อยอปูริโอไม่ชอบอะไรใจเอาเหี้ยกาลาตาพ่อเนี่ยแต่จีส่งพี่เจ้าจุยยาไอ้ลูกสุไลเนี่ยเพื่อนกูสั่งเจนไรเจนี่เนี่ยลาราเนี่ยมีมาตาสั่งพ่อยาเพื่อเชิงตลาดตลอดเยอะเชิงบาดเจนี่จ้าบีที่เชิงมาเป็นเสียเพิ่มเนี่ยน้ำมือเปียกคุยจะเอากับไม่ใช่มันน้ำอุไลใจคุยอยู่แต่เนี่ยดูเลี้ยงจะเชื่อวิตอนหาจังมีเจ้าจุยลูกเชิงตายฮะกว่าที่คุยอย่างเลยน้านี่ไรจ้าเลี้ยงได้ตัวมีเจ้าลูกด่านเนี่ยก้องก้
มองมาก็ชาลีแต่เนี่ยเปลี่ยนใจจะเช็ดจี้อาสูบปงทาร์เรพันนัดดูเนี่ยคุยดีทั้งกูแล้วเปล่าเลยจีดีค่ะคุยจะเอาก็อุตส่าห์ไม่ใช่เป็นเนี่ยช่างเต็งทัดตัวจากกูเนี่ยแต่เจ้าล้างเสียงจบไปทันเนี่ยตัวเลยสักเนี่ยจบไปจะอุ้มยันาจะอุ้มจีมีไล่ใจแต่ยังมีตะคุลงเนี่ยเช้าเช้ามุกูลีดูแต่งก็จีสูรุเนี่ยฮักกันเนี่ยไม่รู้น้องก็ล้างเสียงลงในตัวเบ้กว่าเฮ้อละ เสียงเนี่ยมันจะเสียงไทยเนี่ยเชื่อว่าเรื่องยูทูบอยู่เปล่าเลยเด็กๆล้างเสียงยาดูดูแต่มีเนี่ยเล่าเรื่องนี้ไปเฉยๆจะไปเพื่อจะดูสิ่งที่อายุเจ้าเนี่ยกำลังทำอะไรอ่ะลูกยังไม่กล้าลุกท่าเลยบ้ามันไม่ชอบแต่ยังอารมณ์น่ารำมันนี่แน่เนาะมีเอ็ดชิดชิลิสิโอตัวเฮ้ยชวนเล่าเช้าได้เสียงมือคุยอุดันสูจียาล้วนมือใจแต่ยังไม่กล้าวิชาอะไรคุยจะเอาเนื้อ ชาวจ้าเดียวยังเชื่อใจชาวเรตุยยืนในสิงค์กันลาวาบีนายยังเห็นเพื่อเดชเดชินโดสิงค์เขยเองจะเองเบมีอย่างเล่นในตลุลูดันในเลจานี่ใจโดสิงค์ก็ตายเสียจังแต่ที่ยาดจะไม่ได้เชื่อพี่นิชาวาเองตาจังสิ่งที่อายุเองเป็นทายาใช่ชาวตุจะว่าโดสิงค์น่าชื่นในเรื่องสิ่งที่อายุก็เป็นสิทธิ์ทบิโอสิ่งที่กูพูดใช่ในเรื่องที่ใช่มาเองชาวตาเนี่ยก็ตัวเองนี่ละทายในสกาลาเปียวเรื่องต้องยอมตาสกาเปียวสูนิเซ คุยเรื่องอุลาจิลาเสียยาชวนเรื่องคลีดีโรเลนูกงโนมาเวียชวนมานายชินีลาโก้กุยนายชิลูคุยอุลาบ้ามามาทุ่งเสมาอูไม่รู้จังรู้ลากว่าชาวจารีเวกว่าเสียยาเยสกาจังชวนตากาเจ้าต้องมาเจ้าผู้บ้าไอเดนจ่ายโจเซนาเสียยาคุยอยู่แต่ไอเนี่ยนี่เกล้าเรื่องจะบูบิโอสุสุวาวาจ้าเลยใช่ที่เชียงมาเวก็เปียบอทายนี่เลยชวนตาเดียวกาฮะเสียยู ผมมาที่บ้านจ้ะที่เราส่งยินเนี่ยนายเองว่าเย่เช้าวันศุกร์ยังไปต้องยอมตาจีมีเอกมาเช้าวันมาจะส่งนี่ทางในเจนี่ชาวจ้าเดียวเย่เองเนี่ยมาเอาเลี้ยงมีอย่างจังก็เป็นสิ่งลุลีตาเอเชโก้เลี้ยงใจอะไรตัวเลี้ยงจีนี่จะมาเว่ยลุยกันเอเชสิโอเสียชาวตายจ้าจ้าจ้าไปเพียงไหมใช่จ้าเช้าไล่จ้าพี่แต่เยสุระคุมาเมียนบุรุษเลยเฮ้ยเจ้าฮะจ้าเนี่ยมาส่งทาร์บีโร่เซนเตย์ จะดูเช้าขึ้นยังไงชาวต่างเนี่ยเย่เปลี่ยนจากเสียใจยังเสียใจไปงั้นเลยไม่รู้มีอะไรบ้างเลยกว่าจะลาลูกเสียงตัวเองเนี่ยตัวเองมาบอกกูว่าเสียใจตัวเราไปชาวเรื่องแบบเด็ดเดียวอย่างพี่ป่าเลยไหมเสียใจอยู่ที่ลูกพี่นี่เสียมาไปชาวต่างเสียหาเช้าวันที่คุยเสียวเช้าสีตัวเลยสุดสุดว่าคุยอุดแต่จังแต่จีอุปนุตเองเนาะเอ็มยาบ่าวอุปนุอาเอเดรียวอาณาเรจ เอ็มบอกว่าเนี่ยแล้วไม่ยอมคุยดีกว่านี่เอ็มยูมิวเนี่ยเช่าแล้วเท่าไรเจ้าเป็นแม่คุยจะเอากาเปียกเปียกตัวเองเองใช่ไหมเจนี่เรื่องสัมผัสนู่นไรเจ้าฮะสัมผัสท่าเสียมากกว่าเองใช่ไหมไม่ไปทุยดีอุนิยามาเจ้าละงาเอเดรี่เอเย่เปียเลยไหมเจนี่เปียเปียตัวมังเท่าไรเสียงกว่าที่ลูซี่ข้างไรไปสัมผัสอะไรเอ็มมองส่งความในใจเองใช่ผมสวยถอดตัวไปไหมไปไหมเอ็มมองจานี่ตัวมาเย็นนั่นไม่เข้าใจจังสักคะแนนแล้วหนูตัว ที่แต่คุณรู้ได้เป็นคนไรเจ้าในวันที่เดียวเช่นว่าจ้างเขาใช้คอเดนไอ้คอเดนจะมีตัวมาเองบ่มองไม่เจ้าเลยพยาพยาจะมีคนนี้ตัวละไอ้เหี้ยจู่จังตัวมาก่อนหน้าเป็นจีตัวมีน่าเรียกเป็นเจ้าตัวลูกจ้างนี่ยังเลยตัวมาเอาคนเดนได้จังตัวมาสักคะแนนท่าทางไรมีเหี้ยเหนียวไปอ่ะตัวอันเป็นสุดที่ตัวละพยาพยางั้นสิลาบิโอเช่าแล้วบีเทมาเองทุกข์ขับมาเว้ย ไม่มาตาปีปีเจ้าสิกาเช่นเวลาเช่นเอกังเจนตัวเองไอแคมเปญเลจีโรมีอย่างเลี้ยนี้ตาส่วนเอป้าไม่เอเดียวบอกตัวมาไอแคเนียนี่เลี้ยมยันช่วยไล่มีใช่ใช่แบบยาเพี้ยนี่ตัวมาเอาจริงปาเพี้ยนรู้เลยเรามาเลยคุยอยู่แต่เจ้าหนูตัวละเอลี่ตาเจ้าสัมผัสตัวเบี้ยวมังทุกข์ใครไล่จ้ามาเฮาผู้ป้าเจ้าหนูไม่ขอแต่เจ้าลูกเล่นหนูตัวละจะติงทารุไม่เอเยอร์เอาไว้ช่วยลามีดังอับไปเจ้าสิเทจะมีวิเว ปุ้ยหมอเย่แต่งอุจจาระเนี่ยพยาเสียงชีเอเนี่ยเช่นยังก้าวเท้าไล่ตัวมาชี้ยาโก้ท่าไล่เขาตลาปุ้ยหมอจี้ยาระนายชีลูปุ้ยหมอใส่เช้าช้าในวิทย์เนี่ยป้ามามาปุ้ยเนี่ยก็สาวในเป็นเมย์ปุ้ยหมอฮอลลี่เปล่ากระไรมาเอไลเนาะแล้วที่นี่มันเนี่ยอายุเด็กเองตัวเซนแค่ชวนตาจะสูเนี่ยเป็นแต่งงานบ้าฮะแต่ยังมีอุติตัวในใจซีมีอยู่ยังจะลีเอชาเซนตีลังโก้ชอบพิโอเช่นเช่นทบิโอ นั่นส่งนิมลเวมีมามีชาใจแต่งงานปากกาแต่ยังเสียมาตระหนักคงจีบีเอ็นเอาอาจารย์เอ๋อมีชาบุตรเป็นเส้นใจโดยเส้นแค่กาตามเพื่อตัวเองนั้นไม่รู้จะจอจอเอ็นจีกุ้ยสว่างหัวจุ้ยนิชัยชาตุจะชัว
ดูสิงค์กูไว้หัวพยองพยาจัดเลยชัดจีเนี่ยชัดสุดว่าหลังหูมีจีเนี่ยชอบดูดเป็นเส้นลายใจชัดจีที่เอาตั้งใจใจพิวเอ็นนี่เรียนลงจะส่งกูไม่ไปดูดจู่ซาลายไปเฮ้ชัดจีตามยังลงนี่ไม่ไม่ยาวกว่าอ๋อเสียไปกว่าชัดสุดเย่เปล่าจังชัดจีอ่ะหลังเย่ยังลงนี่กูจริงจริงไม่ดูดจู่ซาลายเด้ จะเป็นเมื่อที่นี่มาเป็นแล้วว่าไม่มีอะไรจะชัดเจนเลยใช่ไหมเด้อท่านสาวงูจุ้ยนี่ใช่แล้วมีเพียงผู้เบียร์น่าวโดยสิ่งที่ไม่มีตัวอะไรจะชัวร์ตัวเรียบเป็นผู้เบียร์เพียงแค่ใจไอ้ที่จริงแต่จีอุปยเอไว้ใจมารอชัวร์ตัวเรียบเลือกเสียงนี่ใจแต่เนี่ยเปล่าอะไรตัวเรียบไอ้มีกุญแจทุ่งสันตัวกงใจโดยสิ่งที่กูไปชี้ใจชัวร์ตัวเรียบสุดตัวจะเป็นไม่ชัวร์ตัวจะชัวร์ใจเย็บไปจารุลูกส่งนี่จ้าบ้าละบ้าลูกนี่จ้าเลยเอ
ਜੀ ਸਾਇਆ ਉਮਾ ਐ ਜਾਂ ਮੰਡਾ ਟੂਬੂ ਪਿੰਨੀ ਜਾ ਰਹਾ ਹਾ ਲੋਹਾ ਬੀ ਯਵਾ ਦਾ ਯੇ ਅਪਿਓ ਜਾਂ ਯਵਾ ਦੂਰੀ ਹਾ ਮੇਨਾ ਸ਼ੌਮੇ ਤਵਾਇ ਅਲੂ ਡੋ ਤਜੀ ਓ ਸੈ ਮਾ ਮੈਂ ਯੇ ਲਾ ਯਵਾ ਮਾ ਨਾਈ ਸ਼ਿਆ ਤੀ ਯੇ ਨੇ ਤੂ ਆ ਨਾਈ ਨੇ ਅਟਾਈ ਤਾਈ ਲੋ ਓਮ ਮਲੇ ਡੋ ਯੀ ਐ ਔ ਜੈ ਤਜੀ ਓ ਪਿਓ ਬੀ ਬੀ ਹਾ ਨਾਈ ਸ਼ੀ ਲੋ ਊ ਆਂ ਤਾਈ ਲੋ ਡਾ ਰੇ ਯੇ ਮਲੇ ਗਿਨ ਨੇ ਲੀ ਤਰੂ ਮਿੰਗਲਾ ਪੋਏ ਓ ਯੇ ਲੇ ਰਾ ਸਾਂ ਯੇ ਮਿੰਗਲਾ ਪੋਏ ਨੌ ਜਾ ਮਾ ਸੋ ਲੋ ਰੇ ਅਯਾ ਸ਼ੀ ਮੇ ਆ ਬਿਲਕ ਕੋ ਤਵਾ ਯਾ ਮੇ ਸੋ ਲਾ ਬੇ ਹਾ ਔ ਜੀ ਲੋ ਲਾ ਚਾਨੇ ਦੀ ਚਾਂ ਯਵਾ ਲੂ ਰੀ ਆ ਲੋ ਓ ਤੀ ਬੀ ਬੀ ਲਾ ਯੇ ਮਤੀ ਦੇ ਊ ਟਿਨ ਨੇ ਡੋ ਰਾਂ ਸੰ ਫੀ ਲਾ ਖੋ ਲੋ ਖੂ ਮਾ ਯਾਉ ਦਾ ਦਾ ਸੋ ਯੇ ਨੋ ਯਵਾ ਅਨੰ ਤਦਿਨ ਥੂ ਚੀ ਨਾ ਯਾ ਮੇ ਕੇ ਯਾਂ ਮਾ ਰੋ ਯੇ ਛੀ ਟੈ ਜਾ ਸੋ ਹੇ ਟਾਂ ਮੈ ਓ ਅਯਿਨ ਤਵਾ ਜਾ ਮੇ ਯਵਾ ਦੂ ਟੈ ਕਾ ਐ ਲੋ ਪਿਓ ਸੋ ਯੇ ਨੇ ਆ ਚੂ ਮੰ ਟੈ ਸੈ ਸ਼ਾਉ ਤਵਾ ਜਾ ਯੇ ਤਵਾ ਜਾ ਹੇ ਤਵਾ ਜਾ ਨੇ ਨੋ ਟਨੇ ਟਨੇ ਅਯੈ ਲੈ ਅਟਿਨ ਟੌ ਟੇ ਅਲੋ ਬੇ ਸ਼ੀ ਯੇ ਕਾਂ ਮਾ ਰੇ ਲੋਹਾ ਬੀ ਯਵਾ ਦਾ ਮਾ ਚੀ ਮਨੈ ਲੈਂ ਪਿਓ ਪਿਓ ਛੈ ਵਾਈਂ ਟੇ ਓ ਪਿਆਂ ਵਿਨ ਤਵਾ ਰੋ ਰੇ ਯਵਾ ਦੂ ਟੈ ਯੇ ਤਦਿਨ ਫਿਆਂ ਕਾਂ ਮੂ ਚਾਂ ਪੁਇ ਮੋ ਯੇ ਮਿੰਗਲਾ ਤਦਿਨ ਆ ਨੀ ਵਤ ਮ ਟਾਈਂ ਕੇ ਮਾ ਬੇ ਯਵਾ ਨੀ ਛੌ ਸੈ ਆ ਲੋਂ ਪਿਆਂ ਨੈਂ ਤਵਾ ਰੇ ਤਪੈ ਯਵਾ ਮਾ ਸ਼ੀ ਯੇ ਦੂ ਰੀ ਬਾ ਤਜੀ ਪੁਇਨ ਠੈਂ ਓ ਲਾ ਯਾਉ ਮਿੰਗਲਾ ਤਦਿਨ ਮੀ ਨੈਂ ਜਾ ਰੇ ਟਵਤ ਤਜੀ ਯੇ ਮਾ ਪੁਇ ਰੋ ਜੀ ਅਲਾ ਸੀ ਗਾ ਲੋ ਨੀ ਯੇ ਯਵਾ ਲੂ ਰੀ ਆ ਲੇ ਤਜੀ ਐਂ ਖਲੀ ਆ ਅਸੋਂ ਯਾਉ ਗੌਂ ਜਾ ਮਾ ਰੇ ਡੋ ਸੈਂ ਖੈ ਯੇ ਨਾ ਯੇ ਐਂ ਮਾ ਰੋ ਛੌਕ ਗੈ ਟੈ ਸੈਂ ਨੀ ਯੇ ਸੀ ਸਿਆ ਯੀ ਯਵਾ ਦੂ ਯਵਾ ਦਾ ਤਛੋ ਦਾ ਸ਼ੀ ਨੀ ਜਾ ਰੇ ਡੋ ਸੈਂ ਖੈ ਯੇ ਨਾ ਰੇ ਤਜੀ ਤਮੀ ਮਿੰਗਲਾ ਪੁਇ ਤਦਿਨ ਯਾਉ ਤਵਾ ਰੇ ਖਾ ਸ਼ਾਇਨ ਸਾਇਨ ਲਾਈ ਟੇ ਤਜੀ ਸਾਨਾ ਸੈ ਮਿਸ਼ੀ ਲਾਈ ਟਾ ਮਿੰਗਲਾ ਪੁਇ ਲੋ ਛਿਨ ਯੇ ਲੈ ਨਾ ਯੇ ਪੀ ਮਾ ਬੋ ਅਖੂ ਆ ਚੌਕ ਕੋ ਤਤ ਯਵੇ ਸਾਉ ਨੀ ਦਲੋ ਵੇ ਚੌਕ ਤਾ ਲੀ ਟਮ ਲੋ ਆ ਨੀ ਸੈ ਛੰ ਤਾ ਮਾ ਮਹੌ ਬੂ ਤਾ ਯੇ ਅਟਾ ਮਿੰ ਯੇ ਯੈ ਮਲੇ ਕੇ ਮੇ ਮਿੰ ਤੈ ਛਿ ਪਾ ਰੇ ਸੂਰੇ ਮੈ ਮਾ ਮਿੰਗਲਾ ਯੂ ਰੋ ਮੇ ਟੇ ਅਪਿ ਸੋ ਲਾਈ ਟੇ ਗਾ ਤਾ ਲੀ ਅਟਾ ਯੇ ਅਟਾ ਨਨਾ ਚਿਨ ਚਿਨ ਯੇ ਯੂ ਗੋ ਜੂਈ ਨੀ ਸ਼ਾ ਰੇ ਡੋ ਸੈਂ ਖੱਕ ਕੋ ਜੀ ਗਾ ਲੂ ਆ ਲੋ ਸੈ ਮਕਾਉ ਫਿ ਕੌ ਜਾਈ ਅਟਾ ਬਲਾਉ ਤਜੀ ਤਮੀ ਯੋ ਸੌ ਮੱਟ ਦਾ ਡੋ ਸੈਂ ਖੱਕ ਬਲਾਉ ਤਾ ਓ ਪੂ ਪੂ ਮੌ ਦਾ ਨੇ ਮੂਈ ਛੰ ਪਾਉ ਆ ਲੋ ਤੀ ਜਾ ਰੇ ਟ੍ਵ ਮੈ ਯੀ ਸੂ ਜਾ ਸ਼ਾ ਬਾ ਰੇ ਦੀ ਚੈਂ ਤਜੀ ਯੇ ਐਂ ਬੋ ਮਾ ਰੋ ਕੇ ਤਾ ਨੇ ਤਮੀ ਯੋ ਮੈ ਨੀ ਸੋ ਯਿਨ ਮਿਊ ਆ ਖੋ ਠਾ ਰੇ ਅਛੌ ਤਮਾ ਯੇ ਯਾਉ ਜਾ ਲੈ ਮੇ ਮਿੰਗਲਾ ਪੁਇ ਮਾ ਵੇ ਸਾ ਬੋ ਯੂਈ ਚੇ ਠਾ ਬੀ ਜਾ ਬੀ ਲਾ ਕ્વੈ ਊ ਓ ਮੈ ਆ ਛਿ ਮੈ ਨੇ ਪੁਇ ਮੋ ਜੀ ਯੇ ਮੇ ਲਾਈ ਟੇ ਚਨੋ ਆ ਰੋ ਅਛੌ ਤਮਾ ਲਾ ਮਾ ਤਰੂ ਯੂ ਲਾ ਮੇ ਅਸਿਨ ਨੇ ਆ ਬੇ ਯੂਈ ਲੈ ਮੇ ਟੇਰੀ ਪੁਇ ਮੋ ਅਟ੍ਵ ਬੇ ਅਯੀ ਜੀ ਯਾ ਬਾ ਪੁਇ ਮੋ ਯੋ ਬਾ ਸੀ ਸਿਨ ਠਾ ਲੇ ਅਠੇ ਸਾ ਪੁਇ ਮੋ ਮਿਊ ਆ ਪਾ ਲਾ ਰੇ ਅਸਿਨ ਰੀ ਸ਼ੀ ਯੇ ਕੋ ਸ਼ੂਈ ਤਸੌ ਬੇ ਪੁਇ ਮੋ ਵੇ ਫਿ ਮੇ ਅਯਾਂ ਨੋ ਮ ਯੂਈ ਆ ਤੀ ਬਾ ਊ ਮੈ ਟੌ ਕਾ ਪੁਇ ਮੋ ਯੇ ਨਾ ਓ ਵਿਨ ਠਾਈ ਲੈ ਟੇ ਅਛੌ ਤਮਾ ਯੀ ਰੌਂ ਯਾਉ ਟੌ ਮੇ ਰੇ ਹਾ ਅਯਾਂ ਚੂ ਯੂਈ ਠਾ ਰੌਂ ਕਾਉ ਮੇ ਨੋ ਪੁਇ ਮੋ ਯੇ ਲਾ ਲੀ ਚੌ ਟੂ ਬਾ ਵਾਂ ਯੂਈ ਪੀ ਮੇ ਹੌ ਤਾ ਬੇ ਤਮੀ ਲੀ ਯੇ ਤਵਾ ਤਵਾ ਅਯਾਂ ਤਵਾ ਯੂਈ ਚੀ ਕ્વੈ ਡੇਰੀ ਰੋ ਅਜੂਈ ਮੂਈ ਸਿਨ ਯੇ ਲੌ ਲੈ ਆਉ ਮੇ ਪੁਇ ਮੋ ਹਾ ਮੈ ਟੌ ਟੂ ਅਪਿਓ ਤੌ ਯਾਉ ਨੇ ਅਟੂ ਅਖਾਂ ਨੇ ਕੋ ਵਿਨ ਕੇ ਰੇ ਮੈ ਟੌ ਕਾ ਤੁਮਾ ਓ ਗਰੇਨ ਬੋ ਸਵੇ ਠਾਈ ਛਾ ਲਾ ਯੇ ਲਾ ਸਾਂ ਮਾ ਓ ਏ ਨੀ ਓ ਗਾ ਮੇ ਸਿਆ ਸ਼ੀ ਯੇ ਮੇ ਲੀ ਬਾ ਲੇ ਟੌ ਨੀ ਅਟਾ ਸੌਂ ਤਵਾ ਰੇ ਕੈਸਾ ਬਲੂ ਮਾ ਮਖਨ ਸਾ ਯਾ ਆਉ ਲਾ ਹੰ ਬਾ ਖਨ ਸਾ ਸਿਆ ਸ਼ੀ ਲੋ ਲੇ ਅਮੂ ਤਮਾ ਅੰਬਤ ਸੁ ਤੀਆ ਬਾ ਸੰ ਲੇ ਅਟਾ ਲੋ ਕਾਂ ਯੂ ਮੀ ਨੇ ਗੇ ਯੇ ਨੇ ਚੌ ਮੂ ਸੂ ਮਾ ਫਿ ਨੀ ਮਾ ਬੋ ਚੌ ਕਾ ਕੋ ਛਿ ਮੈ ਓ ਵੇ ਨੇ ਨੇ ਕਾ ਕਾ ਛਿ ਮੀ ਨੀ ਬੀ ਟੌ ਦੀ ਲੋ ਪਿਓ ਬੀ ਯੋ ਅਵੇ ਵੀਡੀਓ ਸ਼ੀ ਆ ਕੋ ਸ਼ੌ ਤਵਾ ਰੇ ਨੀ ਆ ਦਾ ਬਾ ਮਾ ਮਖਨ ਸਾ ਯਾ ਰਾ ਅਟਾ ਮੀ ਡੋ ਸੈਂ ਖੱਜੀ ਆ ਨੇ ਓ ਮ ਚੇ ਨੱਬ ਊ ਏ ਤੂ ਤਾ ਤੀਆ ਨੀ ਚਾਂ ਸੂ ਬੀ ਯੋ ਏ ਨੇ ਫੇ ਆ ਲੇ ਤੂ ਮਿਆ ਨਾ ਯੀ ਫਿ ਮਾ ਮਿੰਗਲਾ ਪੁਏ ਠਾ ਲੋ ਟਾ ਓ ਹੋ ਆ ਅਮਿਨ ਸੌ ਨੀ ਰਾ ਬੋ ਏ ਬਾ ਸੈਂ ਲੋ ਲੇ ਮ ਟੌ ਯੇ ਤੂ ਤਾ ਤੀ ਤੀ ਮ ਤੀ ਤੀ ਮਿੰਗਲਾ ਪੁਏ ਆ ਅਮਿਨ ਸੀ ਸਿਨ ਚਾ ਮਾ ਬੇ ਲੀ ਕੋ ਚਿ ਮੈਂ ਬੀ ਲੈ ਤਵਾ ਮੇ ਅਯੀ ਮੋ ਲੋ ਬਾ ਆ ਲੋ ਆ ਕੋ ਚਾਂ ਨੇ ਕੋ ਬੇ ਮ ਟੌ ਯੇ ਚੌ ਕਾ ਖੁ ਚੇ ਟਾ ਆ ਪਿਓ ਨੀ ਆ ਬੇ ਤੀ ਯੇ ਪੁਏ ਮੋ ਯੇ ਸਗਾ ਚਾਂ ਮ ਟੌ ਨੇ ਅਪਿਓ ਰੀ ਆ ਸੈਂ ਮ ਤੱ ਮ ਤਾ ਨੇ ਤੱ ਪਿਨ ਚਾ ਲੈ ਜਾ ਰੇ ਟਾਈ ਕਾ ਨਾ ਯੀ ਜੀ ਸਿਆ ਤਨ ਨਾ ਰੇ ਟੋ ਵਿਨ ਲਾ ਯੇ ਪੁਏ ਮੋ ਟੀ ਯੀ ਨੋ ਲਾ ਰੇ ਅਯੀ ਸ਼ੇ ਓ ਠੱ ਚੀ ਮੀ ਯੋ ਆ ਲੋ ਅਯੀ ਮੋ ਚਾ ਨੀ ਬੀ ਦਾ ਚਾਂ ਯੀ ਟਖ ਖੇ ਟਾਉ ਪਿਓ ਅਖਾਂ ਨੇ ਕੋ ਪਿਆਂ ਵਿਨ ਕੇ ਰੇ
เอ้ยอ่ะบอกจะพูดจะเปลี่ยนอะไรจังมาเว้ยแต่เจ้านั่งเล่นจีมีเฮ้ยเปลี่ยนบอกจะก้าวไปหนีบ้าละงั้มไอ้เขียนว่าตีชาไปท้าบ่ายเนี่ยตัวมาไอ้เนี่ยกูชอบตัวเนี่ยจะก้าวสวยไปพูดจะเปลี่ยนอะไรจีจำไปไหมจะก้าวจะส่งที่เอาตรงท้าตัวลูกว่าสวยไปลูกมิชาวมันมีอะไรไหมตัวมาเยจีอ่ะงูจีมีตัวเลยตัวนี่เลยตัวเป็นจีเอ้ยใกล้แค่แต่เนี่ยจ้าหนีใช่มาสู้มาปูเลี้ยนนี่เลยลายอ่ะเอาตัวเป็นเอามาพม่าจีเจน
ไอ้ยังลุยกันตัวมาจีนี่เสียมาเวจะพี่พี่เนี่ยจะจีเสียทัวร์ไลน์ตัวมาอาเต็มไปหมดจะตีตีตัวเสียมาเวปุ่ยหมอมาเนี่ยเต้ชิดเองเนี่ยประตูมาไม่ช่วยเอาจ้าฮะงาตัดที่ไปอะไอ้กุ้ยกุ้ยแต่งจังตัวมาจะอาเล่นไปหมดน่าสนใจไหมตัวมาโอ้เซ็งเซ็งใจจีนี่เลยจ้าพี่เอ็นนี่เลยไม่ลงจะสงวนตัวมาจะปูโมบิโอเที่ยงตัวเสียมาฮู้ปูเนี่ยเต้ไปเลย งานนี้พ่อแม่ไม่ใส่หูเนี่ยมาเก้าสู้ว่าไปทัดทัดที่ลูกก็ยังเช่าชาในเชียงรายมีอาจารย์ตัวมาหูสู้ใส่จีบีโอไม่เปลี่ยนเปลี่ยนเฮ้ยเด้งานนี้เอาเต้เชิญลูกมาเก้าสู้ว่าบัวช่างนี่บีเนี่ยบีมาอันนี้นะชีไม่เปลี่ยนหมอเนี่ยมิงลาเราไม่ใส่เอาไม่ใส่หูไม่ใส่หูไม่ต้องเชื่อเสียมันเลยฮะงานที่ตัวเนี่ยงานเลือดจะด่าเนี่ยพ่อแม่ไม่ใส่หูมาเก้าสู้ว่าก็งานเชียร์นี่ทัดทัด ตัวมาเที่ยงเดือนนี้เนี่ยสั่งไล่ใจมาเว่อาจารย์เนี่ยน่าจะอยากจะมาไปก้าวล่างปงจังตัวไปเอาตัวมาเยี่ยมยานาจะยืนอยู่ในจุดกันเลยตัวมาสั่งที่อาเมตัวไปอเมริกาหรืออังกฤษเอาให้ไล่เมย์วันนี้พี่เล่แต่ในจุดจะจีอุปนูแลนูไปเอาอาการในกูพี่เวลาใจปุ่นเป้าหน้ามาคุยเล่จานี่ปุ่นมาจังเที่ยงเดือนไปเอาพี่ปุ่นไล่เจ้ปุ่นหมอปุ่นหมอพอพี่จานี่ปุ่นหมอ ชิ้นไหนอ่ะส่วนใหญ่จะจีจะจู้จู้ส่วนใหญ่เอ้ยอาบูเจ้าไล่จ่อยสั่งพี่ฮะสั่งพี่เสียเสียชั้นจะตัวเป็นอุปนิยมแล้วอ๋อยังไงปาลูกชายมันไม่ตีเอาเพื่อตายสั่งด้วยเอ็นยังต้องมีเลือดช่วยช่วยนี่บ้าละแต่ต้องมีอุจจาระในตัวไปเลยชอบเปิ้มหมอต้องมีเลยอุ้มยามีในตัวปวดแล้วเป็นยังไงส่วนใหญ่ชอบเปลี่ยวเลยเจ้ขนาดจ่ารอเสียเสียยาวเลยเปิ้มหมอต้องดีเลยเอาเลือดไปเปลี่ยนเอาสั่งแต่ยัง นั่นแล้วว่าเต้กูอ่านในนี้บ้าละเต้จีจีอยู่ได้มาใช่ไหมแต่มีอยู่ข้างทุ่งไรเนาะแต่ที่เปียร์อ่านอะไรเปื่อยมอเสียเสียอย่าเต้จีจีใจเจ้เสียโลช้าเสียเลยข้างซ้ายนี่อาบงเบ้เสียกูเนี่ยเอาท่าตมีอาบ้าปีเมเต้จีอาสิวนี่ไรต่อเสียเสียเปียร์ตัวเปียร์เนาะตัวมาพากิวเพื่อใจไรจุดจุดเต้เจ้าเดียบ้าจุดกูอาจารย์ลาช่างนี่บีจุดเดียวเทมันนี่เอวเก็บเอาอันไปเอ้ที่โลช่างงูยี่เนี่ยเปียร์ไรเจ้ ตัวมาเองสกัดจะอุปยามีมังจะมีเนี่ยก้าวข้ามไล่มีอะไรโดยสังเกตเดียวเอชิกุบิลีมาไทยเกลอนตอนเหตุผลที่ตัวสูงยิ่งเบี้ยวเสียบดีเสียงนี้มีตัวมาจะมาเย่ก้าวมาลาเรจ้าเสียใจในช่วงตัวปัจจุบันมาลาจ้ารบเอาเฉลี่ยในช่วงมาตาเชื่อเยี่ยจ้าอาลูซีเซนบิดากาลาตาจะสู้อันยาเพื่อไว้เฉยในเอโบมาต้องอุจงเอเปียวในจ้าบีโดยสังเกตเดียวเจ้าไทยในเซมาบี อพ่อเดียวฮะชาวไอซีอยู่เช่นนี้ด้วยไรใช่สุสานเนี่ยตัวมาจีนี่ลงมาเวอพ่อก็อินเดียอยู่แล้วเวลาเดี๋ยวสังเกตการสิบปีอยู่เช่นจะไรเอ๊ะจ๊อปากกี้สามยาสิบาทเลยที่ลูกมีไรเจอพ่อว่าจังหวะอยู่ช่างไรเปล่ากูเปลี่ยนมาเวนไทยเนี่ยตัวมาจีอาร์จะอาหม้อแป้งเนี่ยปองใช่เจ้าก็คิดว่าเดียวป่ะในตีเปลี่ยนลูกมอนุลูกป่ะยี่อีลีจะคอยเราเต้าลูกชามาลากุ้ยอ๋อชาวไรเอ๊ะจอยชาวไร ทศเองก็กูเปลี่ยนไปมาเชียเชื่อเสียเชื่อทุกคนก็เปลี่ยนกันไปเลยเจ้าพ่อว่าเชื่อเงี้ยไม่ยอมมาต่อเลยเจ้าคุณมาเจนเนียตัดตัวเลยเชื่อทุกคนใจใจด้วยเจสุทุกคนจริงด้วยชาบีบอยี่รู้เองมาไหนพี่นี่ตาละพ่อเหยียบเจ้าทศเองก็แอบเอาตัวมีเข้าไปเจ้าจะมาตายสงตัวเราจะต้องไม่ได้ที่บ้านเชียลาบีลาเกวียนยามีมาปลาโลกาตายสว่างก็ตามมาเจ้าปู่เบียจิมาจัดเจ ยี่ตาเอวุ่นยี่อาตุพิจนาอาลูกมาจากเงี้ยพันธุ์ที่ยูโรเม่เช่จะเกล้าจ๊อจะมาตายจู่ๆอ๋อไปเนี่ยลูกปีไหนมาเลยเช่พ่อมาลูกลูกไม่ยาวพิจนาอาลูกพิจตาเลยเม่ตัวเองสนาเรียบพี่เหี่ยวมาส่งแต่ตัวเม่อะคุณลูกพี่พี่ไปเลยจ้ะเจสุจะมาเลยจ้ะเจสุเชี่ยมีอยู่มาตาท้าจริงลูกบ้าอะจ้อนั่นเมลีพี่เก็บเอาเช่ลูกก้ามาอะพี่อันหลังเจสุพิจารามาเสมาอู เจ้ากูอเมียเอาแล้วเป็นยาเด็กลูกตีใจเจ้านั่นไม่ก็วิบยันเจ้าอุซะเจ้าเซ็งแค่ก้าเจ้าเงี้ยจริงหรือไม่เว้ยพ่อเขาก็จะยืนอยู่ในทัดตัวเลย
ก็วิบยันโตอุซานิเอาแล้วปีนี้เดี๋ยวสูรงาตาลีเอวิญิโอตุ้ยมีนิยาลูเวพี่ยามีงาตาลีเอสันนาตุ้ยชิดเมกลิโอสวยแล้วนิยาเวทัสุทัสุโอ้งาตาลีวิญิบัวเนตุสันนาพี่ว่าเมสุยงาเจนเดงาตาอัตตาสิฉันตาวาสิตุลูจินาวยาจูนัยบาสิตาลีใจเมลูจินาอาลูลูกยิ่งไรสันมา จามาอเมย์บอกมามาตลอดสักสังเกตุจีตาพาวและต้องเปลี่ยนบิดาพิมพ์มาตาลีเอโดยสังเกตุไอ้ลูกเยี่ยยูเจนเองนาจีส่วนเนี่ยเปลี่ยนไปหลายจังเลยทีนี้ลากุยน่าพิมพ์ไปเมื่อจีอุปยเจนลงเล่นเทนลงนี้เองมิงลาเมตจียาพิซีนี่อาจจะมันน่าพิมพ์มิงลาไปด้วยเชฟยูยี่พยาเล่เชฟยูนี่จะไปแต่จีเป็นอุโอมีเน่จีว่าลูกจีจะสู้ว่าเป็นเอาเอ็นจีเอปอดชะมาอาบังอันยันแต่ส่วนสกัดเปลี่ยนสูนี่ใจ กาลาดาตะไตกาโรเชฟเยี่ยมไม่มาเปลี่ยนเนี่ยเพื่อใจชิมอนี่ใจชาวไอ้เนี่ยมาเชียเตียเป็นจีเอาคงจะลีมาโรกูเชื่อเนี่ยป่วยมอยเป็นคนกูแพ้ใจกูรู้ยินดีคงดีบีเชียมันเนี่ยเพียงกูรู้มิงลาป่วยจีบีเชียกูยังอินทุมยาลีพิบีเนาะอ๋อกูว่าเลยน่าเชื่อเสียจ้อบาริพยอนี่มันมาติวฮ่าฮ่าโอ้ยังสมเอาเชื่อเต็มยันนาลี ที่ละหมอสามากว่าที่สุดเป็นยานาลิวมุ้งมือปีจินลูบากูเชื่อไงอ่ะตัวมาเย็นยานาลิวสวยมอยเนี่ยยานุสวรรค์ใช่ไรไหมยังคงน้องยานิชาเร่ป่วยมัวชุดตัวเย่เขาเดินเจ้าสาวพัฒนาเย่ยังลงมาพูดยังพิมพ์นิชาที่เจ้ามาเวอโลสัวลาเร่ปงเนี่ยจี้อ่ะตัวเย่นักเขาเนี่ยจู่เวลาฮะเปล่าปงเนี่ยเลยกว่าฮะชอบกูกลางเลยจ้ะ ฉันเพียงตัวเองกูเชื่อใจมันจะไม่ได้ยิ่งอยู่เลยเจ้าไปเองกูยังนั่นตีสู้ว่าล่ะนี่เปล่าคุยไปมีตีบีโอปุ๊บวันนี้ล่ะมันตีเปล่าฉันเพียงตัวเขาเปล่าชาใครมาวะที่เชนเอ๋ยบอกมาชี้ให้ดูอาลอยฉันเพียงอยากดูเลยว่าเอ๋ยปุ๊บนั่นสู้อีกูชูใช่เลยใจดูเลยอาลอยฉันเหรอสู้ไว้ยาวเลยใจปุ๊บนั่นอยากตีสู้ว่าล่ะกว่าชาจะจะมาวะพากันเรียนเปล่าเอ็นนี่เลยมันตีเปล่า ทุกข์มาเว้ยมันนับอย่างมิงลาไปมาที่ปูนันเนี่ยเอเดรีปลุกซาต้าจามรู้ฮะชาจ้าชาจ้าชาลาเลนี่อันนั้นเลยวิ่งดีเย่คุยดีจุดดีมาเปลี่ยนเองยังตีปูให้ตีร้องมาจุยเอาปลุกซาลูยามเลยชาคุยอพยพเหตุการณ์จากที่อุปยาเก็บมาเลยเชิงเดินเอาเลยอันนั้นเปลี่ยนตัวมาบ้าแต่เนี่ยยังเลี้ยงลูกนั้นเนี่ยเว็บพี่มาบ้าเก๋ๆลูกเสียชีอาซาลูจารอที่ลูกเปลี่ยนไปเยอะแต่เปลี่ยนชาลายมี มันนับเพียงไงเอ๋ยลงมาเลยมิงลาอยู่เอ็งเองมิงลาใช่ไม่ใช่แกเอาปูนั่งใช่สุระมาเก้าเนี่ยนั่นไม่มีอะไรเนี่ยมาละพยายามมาลูมิงลาไปบ้ามามาพิบปานสิเนี่ยเอ็งอยากจะยังลูออกลีสันพยายามเอาปูนั่งจีเอจังลูรีอาลองแค่ไรใช่อันนั้นแต่ตาบุเช่นไงอ่ะไปมองว่าชูเสียชูใครเนี่ยอ่ะกูไปมองตาไอ้เช่นนี้บีกูเลยสู้ไอ้จอนอ่ะมันน่าสู้ไอ้ท่ามามาเข้าละอ๋อตอนนี้ปารุจะเล่าดอกไอ้เช่นนี้เลยมันตีเบาเช่ ยิ่งอยู่ไรเจ้ป่วยมอยเอ็บเจ้าเขาตาไปมันนับเพียงตัวเดิมที่มีกุ้งอยู่นี่จีมาเก่าไม่เพียงเดียวไหมเอ๊ะเอ๊ะไรจ้าเนาะกูเลยขนาดนี้เอ๊ะยาวไหมเช่นไงอ่ะเอ๊ะลูสูบีอ่ะตัวมาโอเอแกนเนอปูไรเจ้ป่วยมอยเดียวมีลมมาพูดในลาอ่ะเอ๊ะเช่นไงอ่ะมูกาวบอกาวชาไรจ้าเนี่ยเอ๊ะเปียวตัวชาบารีกูเช่นไงอ่ะเช่นสุดลูเอ๊ะเปียวตัวเอ๊ะชุดลีเอ็มยันนาโกมีนูส่งมาสว่างเงี้ยจีเอ็นยาสองปาร์ล้วน
不吗？哪里一旦找你下边没，都嘛别老母陪你哦。他找应该那些就来没？俺那宝不老衰了的嘞，你们丢来？俺那我们送了哪有不吗？你哈俺准备去北边弄哈。你那俺哩好为就多咱们，得吃点不吗耶？不如妈妈快来，吃块北边弄，白菜的也是吃耶。但我一旦到家里下边没，都嘛厉害奶奶小大的路看啥你家嘞？看到姑姐提来米币哦，女追来看啥木？便是啥男啥木嘞？都嘛我个路记在你嘞了的手，的手底下耶，牛眼看啥木啊？都嘛不如嘛小么穿来哦？一生里嘞，都嘛也了的手啊！哎呀，看我手干差边没，一路你啊，配路没上昂，累了老你耶。在老说出包来嘞，亏有的那主，虽然也涨死呀，真是出单早。都嘛也过浪里十克内中大人，都嘛好面子呀你，我跟你表姐的路看上来下边哦，面露本来，现在可能没害你边哦，阿刚你操对你的路看上下来，大家哎呀，刚你十克内产业是大步转变来没？嘿，
อาวุธสารีจู้จี้นี่บ้าละพลูพี่จ้าบ้าเลยพยายีจ้าปุ้ยหมอฮะชีจะควักกูเงยตั้งเชียเอ็มมาลูจะเกลือพี่กูเปลี่ยนจุ้ยมีอะไรเจ้พยายีเอ็มมาละจะเกลือมีอะไรเอ็มมาที่อาเจ้าจ้าไปดูเลยอากูเช่นไงละงาคันได้เวลาเปล่าโอ้มาหกตีบ้าอู้อากูว่าดีลูลูจ้ามาหกอู้อาเปียมาเลยลูจีเรศีนี่อาเว้ตัวมาหกยังไปดูเลยงาจงจุ้ยกี่อะไรเอ็มมาละ จ้าเป็นไหมงาตะกูลงพระเจ้าน่าจะน้องที่นี่อะไรปารีพี่ก็มีเลยจุ้ยไม่ยาวหรอกฮะป่วยหมอกระเด็นบ่มางูจงใจเช่นนี้เป็นลางสุดท้ายเพื่อนบอกกันเองจีมีอ๋ออายุได้เช่นเช่าเนี่ยแต่ที่พี่ไล่มีที่เช่นมาจะหาหาในจีมอไล่เจ้าเอ็กเวดังจังตัวมาสักคนหนึ่งจงใจเอาไว้ไปดูยังจีมันมาปนเย่เมียนายจะคู่ตัวมาเล่นเพียงไปกางยันเป็นสิวตัวกันไล่มีเอ็มมันมาเข้าผู้ป่วยหมอเนี่ยงาจะอยู่ไรจ้า นี่ห่างง่ายไม่ยากเพียดตัวไปประตูเนี่ยมาอยู่ลุ่มชาเราฮ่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 าใจชิมอนี่อาจารย์ยังไงตัวมาเป็นเจ้าจีไรมีเสมาไปแม่เนี่ยนี่จะพี่พี่พ่อชวนไรนี่นี่โอ้มาเข้าผู้นี่ยังมาเก้าสัวไปนี่เตบีอาจารย์นี่มันมาชีรอร่ะอาจารย์ตัวสูสัยจีนอันไหนยากตัวเดียวเนี่ยเปลี่ยนไรเจ้ตัวมาชีอาโก้จะวิ่งเรื่องอะไรเฮ้ยเจ้งามาเก้าสัวไปนี่ไงงานยากไปบีเลย ที่เราเนี่ยมาจ้างเขามาเก้าสัวลีจะเก่าฮอลลี่เนี่ยไปเที่ยวนี่มุ้ยอะไรไหมฮ่าฮ่าฮ่าตัวมาเย่ไปก็เล่นยูทูบอะไรตัวมาสาวที่อาเมล่าอังเช้าเช้าตัวเปียวมาแค่ไม่ใช่ไหนมูจังยูมูโดดตาเดียร์ในช็อปปิ้งก็ตัวตัวข้าอังเขาเห็นเปียไรเจ้มาเข้าผู้ที่ลุงมาพิเศษเอาเนี่ยฮะเนี่ยฮะเตยเห็นเช่นนี้อาจารย์เนี่ยเงาบ้ามันเปิดตาผู้เอาไม่เอาเสียไปเนี่ยเนี่ยเจ้าหาริงเขาไม่ชอบมาจ้างเจ้มูตัวตัวตัว ตัวมาใช้จีตังเงินงูจุยเนี่ยอาการเจ็บปวดเอาเหี้ยไปเลยเจ้ที่เชียงมาเว่ยป่วยหมอป่วยหมอป้าพี่จ๋าเลยเนี่ยป้าพี่จ๋าเลยแม่เจ้าก็จะเอาเชียวเจเนี่ยตัวมาเอาช่วยป่วยชาเลยเจ้ตัวมาใช้จีตังเงินงูจุยเปียวแม่เจ้าก็เพื่อใจชาเมียตัวมาเอ็พี่ก็ตัวมีเปียวเปียวโบราณมาเต้นเอ็พี่เอ๋อเอ็มมาสุยแม่ลูกมีอะไรป่วยหมอเอ๋มังงูเนี่ยเหรอเชียวมูซูอะไรเป็นเสียงอะไรเลยแม่เจ้าก็นิ่งนู้บูจ๋าลาลาเต้ย
long me coating. Kalitang ate to her, does a dia trap on it, the tintin ate to compa socasan it at the loo, shadu yadariale, peeling his in it eye. Madame Tima, the tea me puim on it, Yashili, good tin nano, migala at tingle, dia domi mahola. The tea upwe eat a wine de maro, lapa canyare, manda dia he need the loo, pinna a de male, griba go sorry a big kinsin tie. The road out in there. เอ๋ยเอาแต่แค่เนี่ยเอาไว้ซาเล่เล่ไว้เส้นนี้ตัวลูกอพอแต่ไอ้แค่เนี่ยมาเราช่วยจะส่งนิยามลีเนี่ยตัวดูตมีตัวดูตมีป่วยหมออ่ะแม่จริงเขาเยี่ยชิมาเนี่ยตัวสวัสดิ์ไทยไม่มาชาติเอากาตัวมาอูไม่น่าเชื่อตาปีนี้อลาจีลานี่เอ็นยาวตัวดูตมีดีอ่ะจีเมาใส่จีเนี่ยมาลงมือเสียงเนี่ยตันนิชัยตัวมาเยี่ยใส่จีอ่ะรอแล้วชีกาลานี่กินไม่สวะจะส่งเดียกูจุยจ้อนี่ งาหาจะเก็บไว้แต่ยังใจอารมณ์พิจิตรเอาแข่งกันยาร่าแล้วตัวพี่ตัวลูกงาไม่ได้เคลียร์มาเก้าสัวพี่นี่มาละมาจากกันอากูเนี่ยงาลูจีส่งยาป้องตินิชิมาเป็นกลาป่วยจิตใจอารมณ์งาเต็งเนี่ยนู่นเลยอากูจ้ะมาแต่งชีเนี่ยงาขนาดกูอยู่ปีเอ็ดเดือนละงามาเก้าสัวยังชีโรตินจิ้งคันทายาเลยไม่มาตัดเดียวพี่นี่บีงาบาลูตินเลยงาบาลูยามันเลย เชื่อใจทั่วไปเลยสิแต่เจ้าตัวมันยังจำหน้ามาพี่คนนี้แค่ตัวมีไปจิมันเองชีพยองจริงเนี่ยตัวมันยังไม่น่าจะกูนี่หาตั้งสิตัวเย่อาจารย์ไม่ยากพี่นี่ไปเลยอากูมีกลาป่วยจิมบ่าวเนี่ยเลยอยากแต่งเย่ละนี่ไม่ได้เคลียร์เลยตัวเย่เลยไปพี่มาเนาะอะไรข้าใจเนี่ยติดสบายสุดเลยเนี่ยเล่นชิมยาเนี่ยอยู่เต็มมือบีเอาส่งพี่ตัวมาป้าวินจิมาเลยเนี่ยเชื่อใจเลยไม่ป่วยมั้ง นี่พาลูกเต้นเลยส่วนนี่มันตีเดียวละเอ้ออ๋อส่วนยี่ใส่จริงเดียวมาเป็นชิมอันนี่ตัวมาเย็นยันไหนก็เกิดตายจิมันจะคุ้นลองเชิงวิจัยตลอดมัวตัวเบียวฮ่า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 จีเจ้ามาเอาไปมั้ยอ่ะงั้นจารุไปเล่าต่างต่อไล่ตัวเลยรู้ว่ามันเล่าไหนนารีแต่เย่บัวเนี่ยอ้าลงแผ่นจีไหนเนี่ยนี่แค่นาโก้เลยงาชาบีบีดีนี่เงาชิดชิมชิดชิดนี่หาแต่เย่อาจารย์ไม่อยากเชื่อตัวเบียวฮ่า นี่พาลูกมาเลยเชื่อสมาละเชื่อเปล่ามาละเชื่อสับผู้จู้ใจเนาะฮ่าฮ่าฮ่าแต่ยัยอาจารย์จะเอาเนี่ยตีบ้างเองไม่ใช่จ้าเรนนี่เนี่ยเนื้อเย่เปลวแค่สีเปล่าไหม
三只来什么？俺们想背毛里耶，三只来什么？哈哈哈哈！三叔兄上回没拿钱呢，阿乖乖一旦输一张，杜妈也没弄呢，表为没在中路端。谁看三木张，杜妈也搞呢，没闹必要。姑爷那龙口灯，姑张你下把位。杜妈拿着拍鼓，人呢欧耶，没好福，找把肉没扎进屋，我爸妈没扎进屋。第六二黑必要，红个呢他也来着。阿妈妈听得到他们也撇账，石头边边里的没没啥两片不要。嘿，不漏斗，嘿，得到他们别来没断那里。为毛啊？没没啥个文摘不要，看那个你别出打扰人。哎，宝妈是爱努力啊，得到他们也没啥账，安安定够在。嘿，老妈哩，别打我嘞，明个拉车要到没哩，没别那里。得知乌龟啊，第六两没有打起来白没，为毛啊？这个在别心端。老家宝哈，他都他们出别大笔，来家嘿，来家。得知乌龟乌龙奶奶，他都他阿爸问，买只追马鞋留的啊，他都他们闹够别乱来家搞呢。为毛耶？不别那里，阿哥进来是有变拉开吧？为毛耶？他都他进来啊，哎，留的啥啥熬夜呢？当时不是我妈也别来大，白天要买鞋子啊，他都他们闹够别乱来些呢。姑爷不是啥过年没必要，为了阿土家来家多啥？阿妹哩。对吧咪呀我有真年多在被定要杀了我肉没地不会让手别心别来那么细无疑。刘欧子呀来家里的被定下子有做跨年的设备工在。刘妈里先来刘妈里阿爸我们等到啦刘妈里。妈咪呢吹妈里小个地摸啦吧咪一把肉。得如的咪不摸啊晒鸡的给我追应的设备你谁吧。哈哈哈哈。得爷爷爷爷没压力不摸。你有阿拜呢阿拜呢杜妈也拿来北京城里的草草回灯。为什么也没批判你咯阿哥妈爸别洗路嘞哥爸妈露米路嘞先来吧为什么也先来吧。得如他亲娘也带着得如他们也亲人站里有闹烈子也。为什么你也杜妈也没爱用的马肉得也只一张无少你也没告诉我的代价张妈回灯里呢杜妈也闹过别来拉你也。不拉呢你都没告诉我的。我不好撇死也没告诉我的我照的照的不拉着你我好不理不摸的我过亲奶奶吧原来吧不摸啊这地他不摸哎嘛哎嘛这如大亲奶奶所以的自己在那里不摸啊说这个仓库的大伯要是你爸比哎呀的大随便你的这不读妈妈撇问着这一次妈妈这如的没不摸啊这大伯一伯是你撇撇来的我跟你一旦那里这大一周咋多比哦阿妈哩，对吧咪？我也老妈，一天咋多咪？老妈耶，他咪哩？睡得早，阿弟要呢，他都他咪哩啊！早一天不按个呢咋多了嘞？他都他怎样呀？没尿哩呢，撇脏，没等哩啊个呢，他就回来个。我也他都他咪哩，一天咋多咪？不毛耶，阿哥拉给没？哎，路最早在呢住，早呢个木修路呢撇生来着，小大的出啊呢，一天晚上夜呢，他都他咪有生有工在。路阿龙苏英的子呢，长沙家呢，王勇继续呢在。佩呀佩呀，龙妈你把妈妈撇把子呢，我天天在骂啦，明年呀不能一家给啦，咋明个啦不准的没苏一位，谁咋把龙妈留，想我谁为咋嘛？这子乌龟呀，我担心呢，我很来傻娃的，第一次骂呗，他都打起来呢，抓大的呀，为毛谁有烟呢？长沙是有顾客啦在，路阿龙老老实实撇端先。长沙家这拉的都一个外部来在，这边没睡得着你样的呢，他都他们也能弄空单过了，不都妈妈家来下吧？第二片片对片巴比，老板娘说家面那卡，西米院里也全部是地新品种嘛，现在这把哈这样秀满里的路，西里也没你们问的阿妈是娘边子阿妈咯，有第二个认得说你太你傻，第一次妈呗，你要完事新年他的没没丢第二个。哎娘边你让你撇上瘾人民的保护得铺着变来的。您的所在你的语啊没没表过你找没开始等尽力下干你插空来的。我的路的迷离他路的迷离变来的我变来的是吗这让我一起变来给吧我是变来给吧他路的迷离。这样飘摇的没站下来的人很多啊哎也有撇过面对人谁没得答案的高卡下来的。哦，这个亲娘也不离么年下地位过，无心啊罗，这样他妈也苦劳米罗，老妈的不毛也一年不会撇手撇得留下把比贵，嗯，那啥都看那渣，
ยังไงยาไอ้ลูกเชียวเย็นเนี่ยมีลูกชายที่ยาอันมันเนี่ยจ้าชีตัวเราเองไอ้ตัวเนี่ยเอาเย่พี่เปลี่ยนลูกบ้าไปซีมีอยู่อะไรเนี่ยเช้าเช้าพยายามพี่ยังก้าแล้วพี่ลากไปยังไงมาชาติเช้านี้สีมาชาติเดียวชีโมเต็งจ้าอยากตัวใช้จิตเงี้ยงูจุ้ยไล่เจ้ไม่มาเดียวเย่งูจุ้ยเต็งเลยที่นี่ที่จ้าเนี่ยเสียบ้าไปไปแต่ไม่เชื่อสั่นเลยอย่างหัวที่มาไปปีสองตัวบ้าไปน่าเสียไปแค่จ้าเอ้ไปแต่เดียวเช่นสีจางกูอ่ะทุกเวที